รอหื้อต๋าวันแลง แม่ต๋ำน้ำพริกใส่แก๋ง จะใค่หอมแดงขมิ้น ป้อควายได้นั่งนิ่ง จะได้กิ๋นแก๋งเมื่อแลง ได้ยินเมียแป๋ง ป้อควายไปผ่อ ป๋าในโอ่งในหม้อ ใผมาลักเอาไป น้องลูกตังหลาย มาถามไผ่ทอง และอ้ายฟ้าฮ้องว่าลูกหัน ก็จะบอกบิดา มารดา สารภาพ ลูกกั๋วป้อแม่จะเป๋นบาป เลยจับป๋าไปป่อยวาง ป๋าในโอ่งเสียงดัง ก็มันกั๋วถูกฆ่า ป้อควายแม่คุณสา บ่จ้างจะทำอย่างใด น้ำต๋าบ่ไหล ได้ยินกำอู้ลูก ใจ๋ลูกบริสุทธิ์ เลยขอร้องต่อไป ได้ขอร้องป้อควาย ก็จะได้เข็นฆ่า เมื่อเลิกเป๋นนักฆ่านักล่านายพราน ลูกจะจ้อยทำงานทำสวน ปลูกข้าว ปลูกบ่าแตง บ่าเต้า ปลูกถั่วเน่า ถั่วดิน ได้มีต๋อนจ๋ำศีล ใจ๋นิ่มเที่ยงตอม ได้ลัดป่าต้องดอน ทั้งได้เดินธุดงค์ ใจ๋เป๋นกุศลโสดหลงเลิกละ จื้อครูบาขัตติยะ ใจ๋ธรรมะธรรมโม ได้ปะพบแต่นา ไปล้อมฟ้าล้อมฟาง ซึ่งเป๋นวัดร้างติดกับเทิงดอย ลมปัดซอยๆ ท่านจะมากึ๊ดสร้าง ได้หื้อเป๋นอาราม เพราะว่าจุ่มเย็นดี จาวบ้านก็ใจ๋ดี ฟังบารมีต้านเจ้า ได้ส่งน้ำส่งข้าว ได้ฮับศีลฮับปอน เจ้าไตเจ้ายอง ตึงกะเหรี่ยงอี่ก้อ หมู่เสิร์ฟปากกายอ ต่างมาขอทำบุญ อ้ายฟ้าใจ๋สูง มีความมุ่งหมายมั่น แต่ก่อนบ้านปางยังบ่มีโฮงเฮียน ซ้ำบ่ได้ขีดเขียน บ่ได้เฮียนได้อ่าน จึงขอวอนวานแม่อุตสาหะป้อควาย ลูกนี้เลื่อมใสพระวินัยต้านเจ้า ลูกนี้อยากเข้าไปศึกษาเฮียนธรรม ป้อควายได้ถามว่ายังจะต้องบวช จะโกนคิ้วโกนหนวด ลูกกึ๊ดดีแล้วกา เพราะว่าเฮาเกิดมาวาสนาต่ำต้อย อยู่ตูบหลังน้อย ซ้ำบ่มีเงินทอง ญาติมิตรปี้น้องอยู่ต๋ามดอยต๋ามป่า ตุ๊กแต๊ นห้องอ่าน จดใส่ใบลาน ท่องสูตรเฮียนธรรม ปัญญาแตกฉาน ความจ๋ำเป๋นเอก อายุได้ 21 จะได้เป๊กทันที วัดบ้านทุ่งหลวง งามดีทำพิธีเป๊กพระครูบาสม มณะเป๋นพระอุปัชฌาย์ ได้ฉายาสิริวิชโยภิกขุ ต๋ามตี้เปิ้นได้อู้ประวัติต้านเจ้าครูบา ครูบาขัตติยะเป๋นอาจ๋ารย์องค์แรก ศึกษามาทุกแบบ ฝึกกรรมฐานวิปัสสนา ครูบาขัตติยะสอนจ๋นหมดจ๋นเสี้ยง ได้อ่านได้เขียนฮ่ำเฮียนวิชา ได้เข้าศึกษาเฮียนเถิงธรรมะ ไหว้สาครูบาอุปละแม่ทาวัดดอยแต ได้ผ่อได้แลศึกษาธรรมพระเจ้า วิชาอาคมของเก่า ต้านได้ถ่ายทอดวิชา ครูบาอุปละ ถือศีลเคร่งครัด เฮียนได้ 1 ปี๋ แต่ตั๊กแล้วได้หวนกลับบ้านป่า พ.ศ. 2444 อายุ 24 ปี๋ พอดีพรรษาตี้ 4 แต๊นา ต้านได้ศึกษาคัมภีร์ใบลานธรรมะ จ๋นครูบาขัตติยะจาริกออกจากบ้านป่า ครูบาไปอยู่ในกั๋น ใผบ่หันฮู้ได้ ครูบาศรีวิชัยได้ฮักษาก๋านแตน ได้ฮับต๋ำแหน่งเป๋นเจ้าอาวาส ต้านเลิกบุหรี่เมี่ยงหมาก เลิกฉันเนื้อสัตว์นานา เกียรติคุณของครูบา ทั่วถิ่นล้านนาฮู้แจ้ง ดังไปทั่วแคว้น ผู้ทรงศีลงดงาม ได้บำเพ็ญศีลธรรมเสมอป๋ายเสมอต้น แสวงหาตี้เหมาะสม วิเวกสงบร่มเย็น เวลาจะบำเพ็ญวัตรเก้าชั้นปิดตักบาน ครูบาเจ้านั้นจะได้กึ๊ดสร้างอาราม พร้อมด้วยพระปัญหา สถานตี้สร้างวัด ได้อธิษฐานแม่นปัดกับแก้วรัตนตรัย เทพเทวาทั้งหลายฮักษาดงไพรใหญ่กว้าง จะเกิดนิมิตงามในยามราตรี พระจันทร์เปล่งปลั่ง จะมีเต็มดวงลอยกว้าง พบเห็นในยามวิกาล มีแสงสว่างเรืองรอง เหมือนแสงเงินแสงทองเรืองรองส่องหน้า ครูบาถือว่าเป๋นนิมิตดีงาม คือเกิดความสุขสำราญ จึงได้ขออนุญาต ได้ฮับก๋านอนุมัติ จะได้สร้างวัดตี้เชิงดอย คือโยมงัวควายบิดาเป๋นเจ้า ปฐมฤกษ์เริ่มเก๊า คือเป๋นสิริมงคลของสาธุชน สามเณรตุพระ เถรานุเถระ คนนี้มาโกกั๋นแต่ ความขยันขันแข็ง ได้อาศัยจาวบ้าน ห้องก็แป๋งวิหาร สร้างกุฏิศาลา ชื่นชมครูบาบุญตา นัง ฉันมังสวิรัติ เว้นบางอย่างคือผัก ผักบุ้ง ผักกูด ผักตอก ผักหมาก ผักชี ผักนี้ผักเหือด ครูบาได้เลือก เมื่อฉันบ่าเต้าแตงโม ต๋อนแม่อุตส่าห์ต้องตอ แล้วเกิดออกมาปบ บ่มีอะหยังใส่หก ครูบาเจ้าศรีวิชัย พลัง ทั่วไปมีแต่เปือกบ่าเต้า ปันหลายเปียเอาใส่หกไปฟังครูบา วันบุญคุณของมันครูบา มีความศรัทธาครูบาเจื้อมั่น วันอาทิตย์ บ่าฉันบ่าฟักบ่าแฟง จันทร์บ่าแตงบ่าเต้า บ่าต้านเจ้าได้ถือตึง 7 วัน ถ้าวันอังคารบ่าฉันบ่าเกือบ่าอัน บ่าฉันแม่กา วันพัดครูบาบอกว่าบ่าฉันค่อย วันศุกร์แถมต้อยครูบาบ่าฉันเต้า ถ้าเป๋นวันเสาร์บ่าฉันบอนอย่างอี้ ครูบากล่าวจี้ ท่านมีเหตุผล เปิ้นว่าพระภิกษุสงฆ์ต๋นใดงดใจ๊ จาวบ้านเว้นไว้ตี้ถือคาถาอาคม โปรดสัตว์โปรดคนได้ลัดดงนาป่าฮง ได้เดินธุดงค์ออกจากวัดบ้านฝาง ปลดปล่อยดวงวิญญาณผีสางในป่า ปักกลดในป่าจ๊า สู่ถิ่นเจ้าเขาเจ้าดอย เจ้าเขาได้ฮีตฮอยศาสนาพระเจ้า หลายชนหลายเผ่ากะเหรี่ยงปะหลง ฮู้เสิไตล้วน กะเลอบ่ว่ามุ่งเหย้าอี้ก็ ฮู้เสิปักกายอ มุ่งหมายเผยแผ่พระธรรม แสงสว่างนำตาง คือแสงธรรมพระเจ้า เจ้าไทยผู้เขานับถือท่านเจ้าครูบา จ๋นได้มีวัดวาคือเขตอำเภอลี้ เพราะว่าบารมีครูบาเจ้าศรีวิชัย ต้องยกย่องเลื่อมใส ทั้งกายทั้งใจ๋หายเศร้า เลยได้ถือพระเจ้าปากั๋นสร้างวัดวา ก่อนจะเข้าพรรษาได้ปาลูกหลานมาบวช ได้โกนคิ้วโกนหนวด บวชอยู่วัดบ้านป่า ครูบาศีลธรรมนั้นเป๋นต๋นวิเศษ เพราะท่านสังเกตอย่างจิตใจ๋ของคน เพราะว่าคนตุ๊กข์คนจ๋น บ่ว่าเจ้าเขาชนบท ป๊นจากความตุ๊กข์โศกราคะตัณหาโลภ บุญบารมีดังทั่วธานีเทศน์ฮ้อง เล่าลือดังก้องว่ามีพระองค์อินทร์มหาผู้ ทรงศีลได้เหมาะแผ้วดาบวิเศษ ดังไปทั่วเขต คือดาบสลีกั๋นใจ๋ ได้ปัดเป่าพิษภัยอันตรายใหญ่น้อย ความตุ๊กข์เศร้าสร้อย ป๊นจากบาปกรรมเวร ได้หนีป๊นเปิ้งเย็นบ่แบ่งจ๋ำวรรณะ ได้นับถือธรรมะ ก็ถือว่าเป๋นคนดี เรื่องคาถาบารมี 30 ทัศ ต้านเจ้าครูบาได้สวดพร่ำเจ้า ทั่วประเทศแผ่กระจาย เตวดาดลใจ๋บังเอิญได้ไปพบ ออกธุดงค์ปักกลด แล้วได้ไปป ใจ้นา คนไตเป๋นของคนกะเหรี่ยง โดนไฟเผาเหียเกลี้ยง บ่ไหม้ก็คือฮ้างนา แปลกใจ๋นักหนา ครูบาเลยเดินไปส่อง หันผ้ายันต์วังยอง ก็เลาะตี้บนก๋างฮ้างนา ตักในเป๋นคาถาบารมี 30 ตั๊ด เอามาเรียบเรียงเขียนคัด ก็เป๋นภาษาบาลี จันตังผู้ดีก็ไปดีตังนา สวดมนต์ไหว้พระ บารมีคุ้มครองจะร่ำรวย เงินทองได้บารมีเก้าจ้ำ ศักดิ์สิทธิ์เจ้นล้ำ สืบมาหลายเจ้นคน มาได้เดินธุดงค์คาถาอาคมแก้กา ปกห่มกายา คือผ้าสีกั๊กดำ ผ้ากั๊กห่มคอง จริงจัง ผ้ามัดอกและไหมเก๊า ใส่หมวกใส่ว่อม หน้าหนาวมีต๋าละปะไปลา และมีลูกประคำสลีปันตน ปฏิบัติสูงล้น เจริญด้วยศีลด้วยบุญ พุทธคุณ ธรรมคุณ สังฆคุณ 108 กรรมฐานบ่หื้อแตก ลัดแตกขุนเขาล้านนา 3 วันตัดเล็บ 7 วันซักผ้า ได้ปลงเกศาครบ 15 วัน บ่เบื่อศีลธรรม มืนต๋าดูเป๋นครั้ง เดินจงกรมแล้วนั่ง อบรมแล้วภาวนา เหมือนพระมหากัสสปะท่านเจ้า ผู้ว่าศีลธรรม นี่เล่าเหมือนพระมหาโมคคัลลานสมัยพระพุทธกาล เก่งในก๋านเรื่องก่อสร้าง ครูบาได้ไปเป๋นประธานสร้างวัดวาอาราม สร้างโฮงเฮียนอนุบาล สร้างหนตางใหญ่น้อย ป้อหน้าป้อน้อยได้ฮับศีลฮับปอน แล้วยังมีบทกลอนเจ้นละอ่อนคนเฒ่า หนามจะแหลมบ่มีใผเล่า บ่าหนาวจะขมบ่มีใผเกิน เจ้นดึกดำบรรพ์โบราณนานมา เรื่องกึ๊ดเรื่องจ๋าเปิ้นว่ามีจริง ผีสมผีสิง ผีอำนาจเก่งกล้า ผีดงผีป่า ผีปู่ย่าเจ้านาย แต่เดี๋ยวนี้บ่ายโมง บ่ายโมงจะเริ่ม รอ ต๋อนนี้เปิ้นถ่ายทอดข่าวแห่งประเทศไทยอยู่ ต๋อนนี้กรรมก๋านพร้อมละ แล้วบ่มีใผมาฟัง ใผตี้ขึ้นมาอ่านข่าว ถ้าใก้บ่ายโมง หรือว่าขึ้นมาเดี๋ยวนี้ก็ได้ สักกำเดียวหลังจากเปิ้นถ่ายทอด สถานีวิทยุแห่งประเทศไทยเสร็จเรียบร้อยก็จะได้เริ่มเข้ารายก๋าน แต่เจ๊านี้ประกาศบ่ายโมง เฮาจะเปลี่ยนเวลาจากบ่ายโมงเกิ่ง ออกไปแล้วกา ปี้น้องต้านผู้ฟัง วันนี้ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี ต้านหลวงป้อพระครูสมุห์วิสุวัฒน์มาเป๋นประธานในก๋านอ่านค่าวฮ่ำสาระกำบ่าเก่า ผู้ตี้จะอ่านค่าวก็ ก็อ่านว่ากำบ่าเก่าสักสองสามกำ ก็มาดำเนินก๋านถ่ายทอดกิจกรรมในตางพุทธศาสนา งานสรงน้ำพระธาตุ แล้วก็ตอดผ้าป่า ตอดผ้าป่าน้อย ทีแรกก๋ำหนดเวลาว่าจะตอดวันนี้บ่ายโมง ปรากฏว่าปี้น้องศรัทธาบ่ได้อยู่กั๋น เอามาตานตะวาก็มี ตะวันซืนก็มี มาเจ๊าตะเจ๊าก็มี ตะกี้ก็มี หยอบๆ ย้อยๆ ก็เลยเลื่อนเวลาอ่านข่าวมาเป๋นบ่ายโมง ก็ขออนุเคราะห์เมตต๋ากับผู้จัดรายก๋านของสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ และปี้น้องเครือข่ายสถานีตี้ได้ลิงก์เอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังจากตี้ต่างๆ ขออนุเคราะห์เมตต๋าเวลากับผู้จัดรายก๋านทุกรายก๋าน ตั้งแต่เจ๊ามาจ๋นเถิงช่วงบ่าย ก็คาดว่าจะดำเนินก๋านไปประมาณบ่าย 2 โมงได้เสร็จ ต๋อนนี้เฮาถ่ายทอดเสียงจากก๋างลานในพระวิหารของวัดร้องอ้อ ลานหน้าพระเจ้านะ วันนี้นอกจากจะมีประเพณีสรงน้ำพระธาตุประจ๋ำปี๋แล้ว ก็ได้พิมพ์ซองตึง 500 เพื่อจะตอดผ้าป่านำปัจจัยนั้นสมทบในก๋านสร้างหอระฆัง ต๋อนนี้ได้เริ่มสร้างฐานมันละ ได้หล่อพระเจ้าปางชนะมารเมื่อวันตี้ 19 มกราคม ต๋อนนี้พระเจ้าก่ำลังตกแต่งเกือบจะเรียบร้อย ก็จะได้ไปอัญเจิญมาประดิษฐานตี้หอระฆังตี้สร้างขึ้นใหม่ ต๋อนนี้ได้สร้างฐานตังปื๊นมันละ ยังตังบนมัน แล้วจะได้อัญเจิญรอยพระพุทธบาทไปประดิษฐานตี้หั้น เพื่อเป๋นตี้สักการะปู๋จาแก่ปี้น้องศรัทธาพุทธสันนิบาตตานข้าวตังหลาย ซึ่งงบประมาณในก๋านสร้างหอระฆังกับสถานตี้ประดิษฐานพระพุทธรูปปางชนะมาร ก็จะใจ๊งบประมาณประมาณ 400,000 กว่าบาท 400,000 นี่ตึงเปิ้นเอาของมาหื้อตวยเนาะ ได้บ่ได้ก็มี ก็มีความจ๋ำเป๋นจะต้องเร่งสร้างหื้อมันเรียบร้อย เมื่อสร้างเรียบร้อยก็จะมีพิธีสมโภชเหมาะ จะได้เบิกเนตรเปิดต๋าพระเจ้าปางชนะมาร ซึ่งต๋ามความเจื้อของคนสมัยก่อน ถ้าใผได้สักการะปู๋จา ได้สร้าง ได้ถวาย ก็จักบังเกิดฤทธิ์บังเกิดเดช คุ้มครองภัย ป๊นจากภัยตังมวล เปิ้นฮ้องว่าอุปัทวะกังวล อันตรายตังหลายตังมวลจะได้หมดไปจากตั๋วเฮา แต่ว่ามันจะหมดนักหมดน้อยนี่อยู่ตี้ความตั้งใจ๋ของใผของมัน ในขณะตี้เฮามาทำบุญ ในขณะตี้เฮามาอธิษฐานจิต ใจ๋เฮาตั้งมั่นก่อ ถ้าใจ๋เฮาตั้งมั่นก็สำริดต๋ามแรงอธิษฐาน บางคนมาวัดบ่ได้ ใจ๋มีบ้านปู๊น บางคนใจ๋มีในวัดเนี่ย แต่ต๋าสอดไปเลย ล็อกแล็กใส่คนนั้น ล็อกแล็กใส่คนนี้ อย่างเงี้ย เฮาจะไปโต้ษสิ่งศักดิ์สิทธิ์ว่ามันบ่มี เพราะเฮาบ่ได้ตั้งใจ๋แต๊ เปิ้นฮ้องว่าทำบุญบ่เต็มร้อย อันนี้เป๋นกำคนเฒ่าคนแก่ตี้เปิ้นว่าไว้ โดยเฉพาะครูบาเจ้าเนี่ย เปิ้นจะกล่าวไว้ ครูบาเจ้าเนี่ยเปิ้นถือเคร่ง จ๋นเปิ้นฮู้โดยญาณของเปิ้น ก็คือสัมผัส มีความสำนึก ระลึกได้ละว่าออกไปมันแม่น เป๋นต้นว่าเฮาเอาของไปตานเปิ้น ถ้าบ่ใจ้ของของเฮานี่เปิ้นก็บ่เอาบ่ฮับ เออ อันนี้บ่ใจ้ของของโยม บ่ใจ้ของของนี้ เฮาฮับบ่ได้ เปิ้นฮู้หมด บางหมู่บางต้าน บ่ดูแลป้อแม่นะ ป้อแม่อยู่บ้านนี่ป่อยหื้ออยู่อดๆ อยากๆ อยากอะหยังก็บ่ได้กิ๋น สำนึก แล้วก็ซื้อของ ระลึกได้ละว่าออกไป มันว่าก็บ่ฮับ เฮาฮับบ่ได้ เพราะว่าป้อแม่ของโยม เปิ้นอยากยังบ่ได้กิ๋นเนี่ย เอาไปหื้อเปิ้นกิ๋นเนี่ยก่อน แล้วค่อยเอามาตานเฮา อันนี้สมัยก่อน ในยุคปัจจุบันตี้มันเป๋นไปสะปะสะเปดนี่ เพราะหยัง เพราะเฮาบ่ถือ แล้วเฮาเยียะกั๋นไปเลย คนตี้เยียะไปเลยนี่มันตึงจะสำนึกได้ ถ้าเฮาบ่สำนึก มันก็จะเกิดความวิตกกังวล ความตุ๊กข์ฮ้อน ตุ๊กข์อกตุ๊กข์ใจ๋ ฝังอยู่ในใจ๋ของตั๋วเก่า ฝังอยู่ในใจ๋เฮา เพราะเฮาสำนึกบ่ได้ กฎแห่งกรรมบ่ใจ้เหมือนกฎหมาย บ่ใจ้เหมือนอาญาของแผ่นดิน อาญาของแผ่นดินนี่เปิ้นลดโต้ษหื้อได้ สมมุติว่าเฮาไปลักของเปิ้นก็ดี ไปเก็บเอาของเปิ้นมาโดยตี้บ่ได้มีเจตนา เปิ้นยับได้ เฮาบ่ได้มีเจตนาไปลัก เฮาไปปะ เฮาเก็บมา อย่างเอี้ย อาญาแผ่นดินนี่เปิ้นระงับโต้ษหื้อได้ แต่ถ้ากรรมนี่มันบ่มีก๋านเว้น บ่เว้นไปสักคน บาปบุญคุณและโต้ษมันมี มันบ่เว้นใผ บ่มีก๋านตั้งทนายไปขออนุญาตผ่อนผันโต้ษนี่บ่มี ต๋ายไปจะต้องได้ฮับกรรมนั้น มีคนตี้ต๋ายไปแล้วหลายคน แล้วเปิ้นปิ๊กฟื้น เปิ้นก็มาเล่าหื้อลูกหื้อหลานฟัง อันใดตี้ตั๋วเองบ่ได้ตานใค่กิ๋นก็บ่ได้กิ๋น อยากเปิ้นก็บ่หื้อ ไปเปียไปกำเปิ้นปัดตี๋นปัดมือ มีคนตี้ต๋ายแล้ว เนี่ยตี้ห้วยตึงเฒ่านี่ก็มี แม่อุ๊ยคนนั้นเปิ้นต๋ายได้ 2 วัน เอาใส่ในร่องก็บ่กระด้าง เนื้อตั๋วอุ่นอยู่ แต่มันบ่หายใจ๋ ลูกเต้าเหล่าหลานก็ออกจากร่องมาไว้ตังนอก จ้วยกั๋นเอาพัดลมอายฮ้อนมาเป่า จ้วยกั๋นเอายาหม่องเข้ากั้น บ่ฟื้น เอาผ้าคลุมไว้ได้ 2 วัน ดิ้นมาวันถ้วนสอง ก็มาเล่าหื้อลูกหื้อหลานฟัง เต้าตี้จ๋ำได้ บ่ได้กิ๋นหยังวะ หันน้ำหันอะหยังมีจะเปียกิ๋น เปิ้นปัดมือ เตียวออกมาหันคนจั๊นหลายอายหื้อเปิ้น อยากหยังไปเปียเปิ้นก็ปัดมือบ่หื้อกิ๋น เมื่อมึงยังคนมึงบ่กิ๋นบ่ตานวะ เตียวออกจากตี้หั้นมา เตียวออกจากตี้หั้นมา ไปตางหนตางเปิ้นก็บ่หื้อเตียวหนตาง เปิ้นเอาไม้ขวางเนี่ย มึงบ่ดีไปตางนี้ มึงไปบ่ได้ เปิ้นตานถนนหนตาง เปิ้นพัฒนาวัดวา เที่ยวมึงก็บ่เยียะเนาะ บ่หื้อเตียวไล่เข้าโคปุ้น เอามาโอ้ลูกหลานฟัง ตั้งหั้นมาทำบุญตักบาตรทุกเจ๊าเลย ทุกเจ๊า เนี่ย ดีเจเร็ว ถ้าจะไปสัมภาษณ์เปิ้นมาออกรายก๋านแล้ว แล้วมีแม่อุ๊ยแหมคนอยู่บ้านนี่ บ้านใก้ๆ กับลาบดีขมเนี่ย เฮาข้องหน้อยลาบดีขมนะ เพราะแต่ก่อนเฮามักลาบ บ่าเดี่ยวนี้บ่ใค่กิ๋นเต้าใด ตั้งโรคห้าลงเนี่ย กั๋ว ข้างลาบดีขม ลาบป่าเพี้ยหั้นน่ะ อี่แม่คนนั้นต๋ายได้วันกับเผือกข้าวตอน อันนี้เสียงออกรายก๋านวิทยุนะ เป๋นของจริง เดี๋ยวเอามาอู้ฟังเนี่ย ป้อหลวงไปหาเปิ้นละ ไปถาม เวลานั้นเป๋นเวลาตี้เปิ้นใค่ล้างหน้าล้างต๋า ก็เอาน้ำใส่ก๊อกสลุงน้อยเนี่ย เตียวลงคันได ผะเลิดซี้คันได ตกลงลุ่มปู๊น สลบบ่ฮู้คิง เปิ้นยังบ่ฮู้ว่าเปิ้นต๋ายนะ แต่ลูกเต้าไปหา จะเอาไปโฮงบาลเนี่ย ปรากฏว่าลมหายใจ๋เปิ้นหยุด ตังรถรวมใจ๋มาหาก็บอกว่าเปิ้นต๋ายละ ถ้าเอาไปโฮงยามันจะลำบาก บ่ต้องเอาไป มันจะเป๋นเวียกเป๋นก๋านเนาะ ก็น่าบุญ ถ้าเอาไปโฮงยาใผฉีดยาสลบเนาะ อ้อ อันนั้นบังคับหื้อต๋าย ตกลงกั๋นบ่เอาไป เอาขึ้นไปไว้บนเฮือน มันบ่เย็นบ่ด้าง รอเมื่อแลงก็บ่ด้าง เมื่อคืนก็บ่กระด้าง คืนฮุ่งก็ยังเนื้อตั๋วนิ่มอยู่อย่างเก่า แต่บ่หายใจ๋ ตกถ้ำเพิกข้าวตอนน่ะ คืนฮุ่งถ้ำเพิกข้าวตอนนะ เปิ้นก็มาอู้ลูกอู้หลานฟัง ว่าแถมบ่กี่วันนะ คนนั้นก็จะต๋าย ลุกจากหั้นมาคนนั้นก็จะต๋าย อี้ลูก คนยังมาใค่หัวใส่ว่าเปิ้นว่าไปเลย อู้ไปเลย เป๋นบ้าละก้ายอะ ได้แถมประมาณอาทิตย์นึ่ง คนตี้เปิ้นว่าต๋ายแต๊ เขายังบ่เจื้อเตื้อ ลองๆ ห้อมคนตี้เปิ้นว่ามันจะต๋ายแต๊ก่อ ตกถ้ำ 2 วัน หมอนั้นหลกรถปักกระดิกลงชลประทาน คอหักต๋ายแต๊แถม อันนี้มันเป๋นสิ่งตี้เป๋นไปได้ตี้เฮาบ่เจื้อ หลายคนบ่เจื้อ มันเป๋นเส้นผมบังภูเขาตี้เฮาและต้านตังหลายได้ยินได้ฟัง แล้วเฮามักจะเถียงเปิ้น บ่แต๊ อู้เถิงสมัยแต่ก่อนนี่ เวลาป้อแม่ครูบาอาจ๋ารย์เปิ้นว่าบ่ดีนี่ เฮาบ่เยียะหรอก บ่ใก้ละ แต่ว่าคนสมัยบ่าเดี่ยวนี้มันมีเหตุมีผล สมัยเทคโนโลยีนะ เฮาจะอู้หยังหื้อเขาฟังนี่ต้องมีเหตุมีผล เขาจะถามว่ามันเป๋นจาใด เป๋นจาใดเถิงบ่ดี มันเป๋นเพราะอะหยังเถิงบ่ดี ต้องอธิบาย ถ้าเฮาบ่อธิบายบ่ถูก ละอ่อนบ่เจื้อ บ่ฟังกำละ มันก็เลยมีก๋านเป๋นไปเลย เป๋นไปเลย โดยเฉพาะเรื่องพิธีกรรมตางด้านพระพุทธศาสนานี่ แม้นว่ากฎหมายสงฆ์ กฎหมายของมหาเถรสมาคมเปิ้นจะมีก๋านประชาสัมพันธ์ บ่หื้อมีพระปลุกเสก บ่หื้อมีพระแป๋งเตียน บ่หื้อมีพระดูเมื่อดูหมอ นี่เนาะ บ่หื้อมีพระพรมน้ำมนต์ อันนี้เป๋นกฎหมายสงฆ์ เปิ้นถือว่าผิดวินัย ผิดวินัยสงฆ์ แต่ว่าพราหมณ์มันอยู่กู้กับพุทธ เป๋นต้นว่าปู๋จาเตียนเนี่ย สะเดาะเคราะห์สืบจะต๋า อะหยังต่างๆ ตังหลายเหล่านี้ มันอยู่กู้กับพุทธ ก่อนตี้จะมามีพระพุทธศาสนา พระพุทธเจ้าก็เป๋นลูกพราหมณ์ พระพุทธเจ้าก็เป๋นพราหมณ์นะ พอเข้ามาบวช ความเลื่อมใสศรัทธาในหมู่พราหมณ์ยังมี ขนาดว่ามีภรรยาของพราหมณ์คนนึ่ง ไปทำบุญตักบาตรกับพระพุทธเจ้าตึงวัน จ๋นผัวมันจังพระเจ้านะ จังพระพุทธเจ้าเนี่ย เมียกูอะหยังล้ำเหลือไปทำบุญกับตุ๊เจ้านั้นตึงวันนะเนี่ย เมื่อเจ๊าก็เยียะกิ๋น อะหยังอย่างดี เอาไปถวายพระพุทธเจ้า ไปตึงวัน จ๋นผัวมันรำคาญ ด่าเมียมัน อี้ล้ำเหลือมึงไปอยู่ตวยพระพุทธเจ้าเหีย ไอ้ลูก โขดหื้อเมีย เอาขันข้าวขันน้ำตี้เมียจะเอาไปถวายพระพุทธเจ้าโยนทิ้ง เมียมันก็ฮ้องห่มฮ้องไห้ ตกสามวัน กูจะลองผ่อเมียกูจะได้ว่าไปตึงวันนี่หรอ พระพุทธเจ้ามีอย่างดีอะ ก็แป๋งขันข้าวขันน้ำไปอย่างเมียมันทำนั่นน่ะ ไปหาพระพุทธเจ้าตี้วัดเชตวัน เข้าไปก็ไปกราบพระพุทธเจ้า พระพุทธเจ้าฮู้แล้วด้วยญาณว่าป้อจายคนเนี้ยก่ำลังด่าเมียมันตะวานี้ ว่าบ่หื้อมาหาเฮา พระพุทธเจ้าก็แสดงธรรมหื้อฟัง พระพุทธองค์เป๋นผู้ตี้อู้ธรรมะออกมาแล้วฟังแล้วเข้าใจ๋ พราหมณ์คนนั้นสามารถได้สำเร็จเป๋นผู้ฮู้ในเวลานั้น ได้ขอบวชกับพุทธเจ้า นะ ได้ขอบวชพุทธเจ้า พุทธเจ้าก็อนุโลมว่าสิ่งไหนตี้พราหมณ์ทำเนี่ย ก็อนุญาตหื้อทำ กู้กับพุทธ ก็เลยมีประเพณีสืบชะตาสะเดาะเคราะห์ ปู๋จาโจ้กกู้กับพระพุทธศาสนาเฮามาเป๋นเวลานานนะ ปี้น้องต้านผู้ฟัง อู้ง่ายๆ น้อยหนานทหารเก่าหลายต้านสึกออกจากวัดไป บ่ยอมกิ๋นข้าวบ้านศพ อ้อ ถืออะ เฮามีคาถามหานิยม เฮามีคาถาคาม พ่องก็มีอินทร์ พ่องก็มีพระอันนั้นพระอันนี้ ครูบาอาจ๋ารย์เปิ้นบอกว่าอันเนี้ยมันลืมตั๋ว บ่าน้อยนี่ลืมตั๋ว ผู้หนานนี่ลืมตั๋ว ลืมว่ามันน่ะใหญ่น้อยมากับศพ ก็คนตี้อยู่วัดตั้งแต่เป๋นขะโยมจ๋นเป๋นพระจ๋นเป๋นตุ๊เจ้า มันกิ๋นกับศพ ถ้าเปิ้นมาตานหาคนต๋าย บ่ได้กิ๋นหยังแล้วอะ ครูบาอาจ๋ารย์เปิ้นว่า เพราะฉะนั้น บางสิ่งบางอย่างเนี่ยมันมีเหตุมีผล มันมีเหตุมีผล โดยเฉพาะอันตี้เป๋นบ่าเก่า บ่าเก่าเนี่ย ถ้าเฮาบ่จ้วยกั๋นฮักษาไว้ มันจะหาย หายแน่นอน ละอ่อนจะบ่ฮู้ ประเพณีคืออะหยังมันบ่ฮู้ วัฒนธรรมคืออะหยังบ่ฮู้ บ่ใจ้ก้าละอ่อน คนใหญ่ยังบ่ฮู้เลย เฮาลองไปบ้านศพ ไปงานทำบุญอย่างต่างๆ ตี้เปิ้นแป๋งสตวงอะ โดยเฉพาะปี๋ใหม่นี่ หาไปผ่อเนาะ เปิ้นสงเคราะห์ เปิ้นแป๋งสตวงอย่างใด เครื่องในมันมีอะหยังพ่อง สตวงปู๋จาเคราะห์ ลดเคราะห์เนี่ย เปิ้นมีอะหยังในหั้น ส่งแถนมีอะหยัง ส่งโจรมีอะหยัง จับใส่ซ้ำคนบ่ฮู้ ปะต๊อสตวงปู๋จาสงเคราะห์ มีเผื่อจ้อตุงใจ๋ มีสะปะสะเปดโลก อยู่ในหั้นหมด ครูบาอาจ๋ารย์เปิ้นบอกว่าบ่ถูก บ่ถูก หาว่าหื้อเอาสิ่งตี้บ่ดีออกไปลูก ถ้าเฮาไปใส่จ้อ ใส่ตุง ใส่ฉัตรหื้อมัน เต้ากับไปสร้างความเจริญหื้อมันในตางหน้าปู้น สตวงถอนนี่เปิ้นบ่ใส่ฉัตร เปิ้นบ่ใส่จ้อ มันหมายถึงว่าถอนเอาเสนียดจัญไรอุบาทว์ตังหลายออกไปจากสถานตี้แห่งนั้น ถ้าเอาไปใส่จ้อใส่ฉัตรนี่หมายถึงไปส่งเสริมหื้อมันมีความเจริญไปตางหน้า เพราะฉะนั้นในช่วงเทศกาลปี๋ใหม่ ซึ่งในประเทศล้านนาของเฮานี่ ไทยเนี่ยแบ่งเป๋นสอง แบ่งเป๋นสี่ภาคกั๋นนะ ถ้าเฮาจะมาอู้ง่ายๆ แบบจาวบ้าน จาวบ้านก็สองภาค ตางใต้กับตางเหนือเนาะ สองปุ้น พิธีมันจะเหมือนกั๋น หลายคนบ่เข้าใจ๋ หลายคนตี้เป๋นอาจ๋ารย์แล้วไปต่างประเทศ ก็ลองไปท่องคาถาหื้อผีฝรั่งฟัง ว่ามันฟังบ่ฮู้เรื่อง ลองไปสังคหะบ้านฝรั่ง ว่าฝรั่งมันฟังบ่ฮู้เรื่องนะ มันต่างกั๋น เพราะฉะนั้นธรณีเจ้าตี้หลายตี้นะ ตี้บ่ประสบความสำเร็จ เพราะหยัง เพราะเอาคนตางใต้มาทำพิธี มันก็ทำแบบตางใต้ ผีตางเหนือเฮาฟังบ่ฮู้เรื่อง มันก็แอ่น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 หายแซ็บ เนี่ยตี้ครูบาอาจ๋ารย์เปิ้นบอกว่า ผีบ้านผีเฮือน ผีปู่ย่า มีตางใดกั๋นเหียหมดตึงวันนี้ ผ่อละอ่อนเยียะกั๋นไปเรื่อย เยียะบ่ตวยผ่อตวยควาย เพราะสมัยโบราณนั้น ปี้น้องต้านผู้ฟัง ถ้าลูกหลานจะออกบ้านจองไปไหนนี่ เปิ้นจะบอกผีปู่ย่า ผีบ้านผีจอง ผีหอผีเฮือน จะตวยคุ้มครองฮักษา ใผไปทำบ่ดี บ่ว่าตี้ลับตี้แจ้ง ผีมาหันหมด ผีมาหันหมด เปิ้นเลยเอาผีคุ้มคนไง อันนี้เป๋นฮีบฮอยตี้เฮาจะต้องจ้วยกั๋นรณรงค์ฮักษาไว้ เพื่อลูกเพื่อหลาน ต๋อนนี้ก่ำลังเตี้ยงเกิ่ง แต่เจ๊าเฮาประกาศไว้ว่าเฮาเลื่อนเวลามาประกวดข้าวฮ่ำ บ่ายโมงเนาะ บ่ายโมง แล้วมาเต้าใดก็จะหื้ออ่านไปเต้าอั้นนะ ก็จะมาชิงกั๋นตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ ห้ารางวัลก็เตรียมไว้หมดแล้ว ของชำร่วย ตางพระชาญชัย กันตาวิโร เออ น้ำมาแล้วเฮ้ย นี่แควน น้ำเก๊กฮวย จิ้มหื้อหน้อยเนาะ อันนี้มันอยู่ตี้ไหนบ่ฮู้นี่ อ๋อ อยู่หมู่ 4 นี่กะ ใผใค่ได้น้ำเก๊กฮวย มีตี้หมู่ 4 นี่เน่อ หมู่ 4 นี่ อร่อยลำดี ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังเสียงจากวัดร่องอ้อ ตำบลสายผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากตางสถานี ก็มีก๋านถ่ายเผยแพร่ภาพออนไลน์ไปทั่วโลก ท่านสามารถตางไลน์ ซับตางวิทยุ ได้ทั่วทุกพื้นที่ โดยเฉพาะรายก๋านของป้อหลวงเนี่ย ปี้น้องต้านผู้ฟังจะมี มีหลายคนน่ะถาม แต่เจ๊าก็มาถามอยู่ ว่าจัดรายก๋านวันไหนพ่องวะ เปิ้นจัดวันจันทร์ วันพฤหัส วันศุกร์ 2 ทุ่มเกิ่งเถิง 5 ทุ่ม วันเสาร์ 4 โมงเถิง 6 โมง สามสี่สถานีกั๋นเน่อ ออกเวลาเดียวกั๋น แล้ววันติ๊ดบ่าย แล้วมีสถานี น้องต้านผู้ฟังจ๋ำบ่ได้ หกสถานีนี่ไล่ตั้งแต่ ปุ้น มีแผวพิษณุโลก เฮาว่า เอ๊ะ ในเมืองได้ว่า ได้ จื้อนั่นว่าเลย ตี้เปิ้นมาขอเอาเสียงไปออก เขาจะอัดไปก็ว่าอย่างใดบ่ฮู้ ออกพร้อมกั๋นทั่วหกสถานี อี่แม่แต่เจ๊าเล่นไหลหา ตะวาไหลหาวันค่ำไม่รู้ ตะวามันเป๋นวันอะหยังอี่แม่เนาะ ตะวามันเป๋นวันปุ๊ดเนาะ เออ เปิ้นจัดวันผัด ไปไหลหาวันปุ๊ด ไหลวันค่ำคืนฮู้ มันจะไปปะสักเตื้อ มันบ่ใจ้วันเปิ้น นี่ก็เป๋นรายก๋านตี้กำเดียวจะมีพิธีกรหลายต้าน หมู่ตี้อ่านข่าววันเนี้ย ก็เดี๋ยวจะขอเบอร์โทรไว้ แล้วจะเอามาจัดรายก๋านโดย รายก๋านของป้อหลวงนี่มันหลายชั่วโมง ถ้าป้อหลวงเข้ารายก๋านก็ได้ฮับก๋านอนุเคราะห์จากผู้อำนวยก๋านหลายสถานี หาลิงก์ เปื้อหื้อมันดังไปไก๋ ไปสู่ปี้น้องหลายพื้นตี้ ก็บ่น่าเจื้อว่า อยู่เมืองน่านเฮานั่งรถ 6 ชั่วโมง ฟังเฮาได้นี่ก่ะ อยู่เมืองน่านฟังได้อยู่ มันฟังได้เป๋นพื้นตี้ เจียงฮายก็มีหลายสถานี แต่เปิ้นก็ฟังเฮาอยู่ กำเดียวบ่ายโมงเน่อ ปี้น้องต้านผู้ฟัง เฮาจะเริ่มอ่านข่าวห้าม อ่านข่าวห้ามต๋อนนี้ นี่ได้ยังทำประมาณ 20 กว่านาที สำหรับปี้น้องตี้สนใจ๋อ่านข่าวก็มาตันอยู่ แต่ถ้าบ่มาก็จะเอาเต้าตี้มีเนี่ยเน่อ เอาเต้าตี้มีเนี่ย อ่าน จบ ก็จะได้ยุติก๋านเผยแพร่ ประกวด ก็ข้ามีคนฟังหลายอยู่ หลาย ถ้ามีคนฟังโทรมา บอกกำเน่อ เนาะ ถ้ามีคนฟังบอกกำ ก็ ครับ ปี้น้องตี้เป๋นวิทยากรของสถานีในช่วงเวลาจัด อ่านข่าวห้ามกำบ่าเก่า พูดเถิงวัดลองอ้อนี่ คนมาบอก มีฮู้จัก แต่บ่าเดี่ยวนี้เข้าเกิ่นเข้าหยังไป มันนึกวัดลองอ้อเนี่ย โอ้ เป๋นลึบเป๋นจั๊นเลยว่ะ เขามาอู้ฟังนักแต๊นักว่า แล้ววัดลองอ้อก็มีกิจกรรมบ่อย อย่างวันนี้ แม้นแต่ตั๋วของตุ๊เจ้าก็บ่ใค่ประกาศเครื่อง บ่ประกาศกำแล้ว ศรัทธาก็มาเดือดว่าปอบ่ฮู้ ดักปิ้งเย็นวอย เพราะเฮาเกรงใจ๋ศรัทธา เกรงใจ๋ปี้น้องต้านผู้ฟัง มันมีงานบ่อย เพิ่งมีปอยหลวงเสร็จไป ต๋อนนี้สร้างหอระฆังแถม แล้วกำเดียวจะสมโภชพระเจ้าแถม แถมอันนึ่งก็เป๋นก๋าตั้ง เจ้าอาวาสก็น่าจะทำพร้อมกั๋น ตึงปะอบรมสมโภชพระเจ้า ตะกี้นายกก็ว่าจะ เอาป๋ายๆ เดือนเมษาเนี่ยลูก เอาก่อนพิธีของตางกรุงเทพฯ ลูก มัน เดี๋ยวก็คงจะมีก๋านปรึกษาหารือกั๋นรอบนึ่ง นี่ก็เป๋นสิ่งตี้เฮาจะละลืมบ่ได้ ปี้น้องต้านผู้ฟัง เฮาต้องจ้วยกั๋นทะนุบำรุง ถ้าใผอยู่ใก้วัดใด หื้อไปวัดนั้น โดยเฉพาะรอบนอกนี่มันจะมีวัดบ้านใผบ้านมัน กำโบราณตี้เปิ้นบอกว่าพระเจ้าบ้านตั๋วบ่ไหว้ ไปไหว้พระเจ้าบ้านเปิ้น ก็คือว่าบ่ตานวัดตั๋วเก่า ตั๋วเองมีบ้านอยู่หน้าวัดหั้นแต๊ๆ บ่ไปตานตี้วัดตั๋วมีแล้วบ่ไหว้ ไปไหว้วัดบ้านเปิ้น ก็หลายวัดหลายวา ตี้ยังต้องก๋านปี้น้องศรัทธา โดยเฉพาะวัดรอบนอกชนบท ไปจ้วยกั๋นทะนุบำรุงปฏิสังขรณ์สิ่งตี้มันชำรุดทรุดโทรม หื้อมันตันยุคตันสมัย หื้อละอ่อนเขามีปีติ มีปีติมันบ่ปื้ม มันละเขาเลยบ่ใค่ได้ ต้องเขาได้หัน แล้วก็จักจูงเขาเข้าวัดเข้าวา ใผอยู่ใก้วัดใดก็ไปทะนุบำรุงวัดนั้น ป้อหลวงไปตางเหนือเนี่ย จ๋ำบ่ได้ ถ้าแม่แตงก็น่าจะเป๋นเมือง มีวัดวัดนึ่งมีตุ๊เจ้าต๋นเดียวอยู่ มีต้องเอ็กใส่จ๋นสุดเสียง เสียงเฮาบ่ดัง เอ็กตวยทำ อู้เลยบ่ฮู้เรื่อง เป๋นอื้ออะอะ วัดมีทุกอย่างเลย มีทุกอย่างอะ วัดวัดนั้น แต่ว่ามีตุ๊ลุงอยู่ต๋นเดียว มีตุ๊ลุงอยู่ต๋นเดียวอะ โอ้ อันนี้ก็ เพราะฉะนั้น บ่ายโมง บ่ายโมงก็เปิ้นโทรมาถามเนาะ เอ๊ะ ตุ๊เจ้าอยู่ต๋นเดียว แล้วเอาเข้า เอาเข้า จะก๋ายเป๋นพิพิธภัณฑ์ เป๋น เอาเข้าจะเป๋นเนี่ย ลองสมัยเป๋นอ่อนนี่ขะโยมหลายขนาดเนี่ย แต่ละวัดเนี่ย บ่ได้มีใผไปเข้าวัด คันจะบวชก็ไปบวชเลย เพราะฉะนั้นเวลามีสิ่งตี้บ่ดีเกิดขึ้น ไปโต้ษตุ๊เจ้าก็บ่ถูก เพราะคนตี้ไปบวชเนี่ย มันบ่ได้ศึกษาพระธรรมวินัย มันบ่ฮู้กฎเกณฑ์ในตางพุทธศาสนา เปิ้นปฏิบัติอย่างใดบ่อย่างใด มันบ่ฮู้เรื่อง เพราะฉะนั้นกฎเกณฑ์ต๋อนเนี้ยเปิ้นวางมาตรก๋านป้องกั๋นก๋านเสื่อมของคนตี้เข้ามาในพุทธศาสนา ศาสนาอยู่อย่างเก่า แต่คนเฮาทำหื้อมันเสื่อม ตั๋วเองเสื่อมคนเดียว ก็มีก๋านพัฒนา เปิ้นเรียกว่าสังคายนา ก็มีก๋านออกกฎเกณฑ์ตี้จะมาคุมคนตี้เข้ามาบวชในพุทธศาสนา เปื้อศาสนานั้นมันดีขึ้น ก็จะรอทำประมาณ 20 นาที ก็จะได้เริ่ม ต๋อนนี้มีผู้มาอ่านสองท่านเนาะ สองนะ มีมาอ่านสองท่านเนาะ สอง ตี้มาฟังมาร่วมมาอ่าน มาอ่านเนาะ เอามาฟังเนาะ เดี๋ยวมาฟัง มีสองท่าน เอาตี้ผมนี่กะ เอานี่กะ อ๋อ เอานั่นก็ได้เนาะ มีในซองเนี่ย รอ พอได้ประกาศไปบ่ายโมงเนาะ เฮาจะเริ่มก่อนก็บ่ได้ ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังก๋านถ่ายทอดสด จากวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเจียงใหม่ โดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ภาคนี้บ่ได้ออกรายก๋าน เมื่ออาทิตย์ตี้ผ่านมาก็บ่ได้ออกรายก๋านเป๋นอาทิตย์ เปิงอี่แม่นั้นมาถามนะเจ้า อ๋อ บ่ได้ออกรายก๋านเป๋นอาทิตย์ละ ต้านผู้อำนวยก๋านก็เอาธรรมะออกแตน เอาเพลงออกไปแตนพ่อง แล้วก็รายก๋านของป้อหลวงนี่มันเป๋นรายก๋านอู้ เป๋นรายก๋านอู้ สาระสะปะ ก็เลยมาตั้งจื้อว่าร้อยอันปันเรื่อง แล้วแต่เปิ้นอยากหื้ออู้ ถ้าเอาเพลงมาเปิดลิขสิทธิ์ของเปิ้น บางเพลงมันมีลิขสิทธิ์ ถ้าโดนยับเปิ้นปรับเป๋นแสน บ่กล้าประกั๋นก็เป๋นแสนว่ะ ก็เลยบ่กล้ามาเปิด ก่ำลังซ้อม หัดฮ้องเพลง คันใผขอมาจะฮ้องหื้อฟัง มันตึงบ่ผิดกฎหมายสักข้อ เพลงเฮาแต่งคนเดียวหรอก แต่ว่าวันซืนนี้ก็มีนักร้องกำเมืองเขาเนี่ย เอาเพลงมาหื้อหั้นน่ะ สองสามแผ่น บ่ได้ฟังเด้อ ได้ฟังก่อน ถ้ามันดูดีก็จะเอามาเปิดหื้อฟัง แล้วก็มันเป๋นรายก๋านตี้ครูบาอาจ๋ารย์พระเถระ ติดต๋ามฮับฟัง เจ้าอาวาสหลายวัด พระเณรก็หลายวัด พระผู้ใหญ่ก็หลายรูปหลายต๋น ตี้ติดต๋ามฮับฟังรายก๋าน หื้อก๋ำลังใจ๋อยู่ตลอด คันจัดดีก็ดี เออ วันนี้เข้าท่า คันบ่ดีด่าเฮา แต่ว่าบ่เป๋นไรเนาะ เออ ลำบากกั๋นเนาะ และสำหรับต้านตี้เปิ้นฮู้ เปิ้นเฮียนสูงอะ เป๋นข้าราชก๋านบำนาญเนี่ย เป๋นผู้หลักผู้ใหญ่ เพราะมันเป๋นเรื่องของจาวบ้านเนาะ รายก๋านตี้จาวบ้านมาจัด แล้วก็ระยะ 2-3 เดือนตี้ผ่านมาเนี่ย ปี้น้องต้านผู้ฟัง หมอเปิ้นบ่หื้อใจ๊เสียง เปิ้นบอกว่าถ้าป้อหลวงบ่ฟังก็ได้นอนโฮงยาเนาะ ตึงแต๊ ถ้าเฮาอู้นักเนี่ย คันคอ น้ำต๋าไหล ถ้าเฮาไปโฮงยาเปิ้นเอาก้องซุกฮูดังนี่ หดลงในคอเปิ้น เปิ้นฮ้องว่าเอ็กซเรย์ ส่องก้องผ่อตางใน ก็ประมาณทำสักพักนึ่งหายละ เปิ้นว่านะ แต่ว่ายังอู้นักแต๊บ่ค่อยได้เตื้อ ไปจ๊อยไปหยังนี่ก็บ่ค่อยได้เตื้อ เพราะนั้นก็ต้องขอสุมาอภัย จั้งเอารายก๋านเก่ามาออก แล้วบ่ค่อยเก่งตางเทคนิค มันก็ซ้ำไปซ้ำมาอยู่หั้นน่ะ มีอี่ป้อคนนึ่งเป๋นอาจ๋ารย์วัด เอ๊ะ จ๋ำบ่ได้ตางใต้เนี่ย ก็จ๋ำได้นะป้อหลวง จ๋ำได้นะ เอาไปบอกหื้อตุ๊เจ้าพระเณรเขา กำป้อหลวงน่ะก็ไปอู้เนาะ เนาะ เอาเปิดเทปเก่า จ๋นอี่ป้อนั้นจ๋ำได้ กับกำไหว้ ปี้น้องต้านผู้ฟัง กำไหว้ป๋ามีเก้าจั๊นเนี่ย หื้อเอาไหว้ตลอดมันดี อันนี้บ่ได้แจ้งใผนะ ถ้าใผมาเยียะหยังเฮานี่ฉิบหายนะ ฉิบหาย มีอันเป๋นไป มีเรื่องมีราวเกิดขึ้น ทำหื้อจิตใจ๋บ่ปกติ บ่เป๋นคนบ่สมบูรณ์อะ ถ้าเป๋นครอบครัวก็ครอบครัวตี้บ่สมบูรณ์ เพราะเฮาไหว้ป๋ามีเก้าจั๊น บ่ได้แจ้งใผสักคนนะ ไหว้ไปต๋ามนั้น มันเป๋นก๋ำแปงเก้าจั๊น เกิ้งตั๋วเฮา หื้อคลาดแคล้ว หื้อป๊นจากเคราะห์ ถ้าใผมาแจ้งมาด่าเฮานี่ มันสะต๊อนปิ๊กหมด น่ะ มันเป๋นเส้นผมบังภูเขานะ หื้อเอาไหว้ตึงวัน ป้อหลวงจะไหว้ตึงวัน แล้วบ่ได้แจ้งใผสักคนอะ ในใจ๋เฮานี่ เหมือนกับเฮาเป๋นตุ๊เจ้าต๋นนึ่งอะ ป้อกำนันบ้านเฮาเนี่ยไปถามด้วย ไปไหนตวยป้อหลวงวางนี่เหมือนเอาตุ๊เจ้าไปตวยต๋น ไหนอู้ย่อ หื้อไหว้ตึงวัน สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปารมี วัตถะแวดล้อม วิริยะปารมี บังหอกดาบ เมตตาปารมี ผาแป้ทั้งปืน ตานะปารมี หื้อเป๋นผืนต่อตั้ง อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดีเป๋นได้ ขันติปารมี ก๋ายเกิดได้เป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฐานะปารมี ฟันฟ้าไปตุ๊กแห่ง แห่งแข็งแรง ผาบฝูงหมู่มารผีสาง ไปเพศ ทุกทวีปภพทิพย์ผายโหน นางธรณีอัศจรรย์ เสาสมิงฟันอยู่กว้างๆ น้ำนาตีนองกว้าง แตกถี่ฟองคะนองขนอก ก๋ายเป๋นข้าวตอกดอกไม้ ปู๋จาพระสะทังพระผู้ทังทันเลย จุ่งมาผายโผด โผดข้าเจ้าแต๊นี้ ออกมารีดผมอยู่ตี้ธาตุจังสัพพะผาย ขอพระตบมันเอา ผมกั๋วกราบยกมือขึ้นเหนือหัว ทูลใส่เกล้า ข้าเจ้านี่เป๋นลูกศิษย์ของพระพุทธเจ้าต๋นปันอันมาก พระพุทธเจ้าจุ่งจักตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งไว้ตังหัวแผวตี๋นก็ได้เก้าจั๊น ตั้งไว้ตังตี๋นแผวหัวก็ได้เก้าจั๊น แสนวาแม่นลูกปืนจักมาเสมอเหมือนฝนแสนห่า ก็มีอันจักมาใก้ได้ ข้าเจ้าเลยได้ไหว้สาว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง อัสสะอัพ แม่ธรณีผู้อยู่เหนือน้ำ ผู้ก๊ำแผ่นดิน กั้นข้าเจ้าได้ระลึกกึ๊ดเถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณลม คุณน้ำ คุณไฟ คุณนางธาราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณนางแม่ธรณีเจ้าก็ดี ขอจุ่งก๊ำเจ้าลุกขึ้น แล้วก็กราบลงรอบ มันเป๋นก๋ำแปงเก้าจั๊น คุ้มครองครอบครัวของเฮา หอเฮือนของเฮา และมันมีเมตต๋า อันเนี้ยมีเมตต๋า ไปตี้ไหนเปิ้นบ่จัง คนตี้จังเฮาแต๊ๆ ถ้าหันหน้าเฮามันเอ็นดูแล้ว อันเนี้ยใจ๊สำหรับถ้าเฮาอี้กึ๊ดไปยืมสตางค์ใผนี่ท่องไว้เต๊อะ อันได้เตื้อเดียวเนี่ย กำไม่ลบอะ แล้วแหมอันนึ่ง แหมอันนึ่ง เวลาเฮาฝันบ่ดีเนี่ย มันยังมีนะ ฝันบ่ดี คนตี้ฝันบ่ดีนี่เฮาฮู้ว่าเฮาฝันหยัง มันอยู่ในใจ๋ อยู่หั้นวันค่ำคืนฮู้ จ๋นเฮาลืมอะ บางคนฝันแต๊นะ อยู่หน้าหมองต๋องเศร้าเพราะความฝันบ่ดี หื้อไหว้อิติปิโสสะต้อน ครูบาอาจ๋ารย์เปิ้นบอก ว่าสามรอบ กราบลงสามเตื้อ อะแฮมสามกำ จะไปอะแฮมดัง เขาจะว่าเป๋นผีบ้า อยู่บ่ได้ บ่ได้ เดิ็กเดิ็กกลางคืน อะแฮม อะแฮม ข้อยว่า โอ้ อี่แม่ได้เป๋นบ้าไงเนาะ อิติปิโสภะคะวา สัมมาตี้ใด สัมไปตี้นั้น นะโม โม ไม่เห็น อย่าได้มากระทำเข็ญต่อข้าพเจ้า สัพพะสัตตะรู วินาสสันตุ อิติปิโสภะคะวา สัมมาตี้ใด สัมไปตี้นั้น นะโม โม ไม่เห็น อย่าได้มากระทำเข็ญต่อข้าพเจ้า สัพพะสัตตะรู วินาสสันตุ อิติปิโสภะคะวา สัมมาตี้ใด สัมไปตี้นั้น นะโม โม ไม่เห็น อย่าได้มากระทำเข็ญต่อข้าพเจ้า สัพพะสัตตะรู วินาสสันตุ เนี่ย ว่าสามรอบ กราบลงสามเตื้อ และอะแฮมสามเตื้อ อะแฮมก้อยๆ อย่าไปอะแฮมดัง ก็เดี๋ยวลูกจะว่า โอ้ อุ๊ย มันลังเป๋นบ้าเหียก้าเนาะ แล้วเวลาเปิดวิทยุอย่าไปเปิดดัง ละอ่อนแจ้งป้อหลวง เฮ้ย ปู่นี่มาอู้ดึกดึงกึ่งคืนบ่ยั้ง อู้ น้ำไหลไฟดับ อี่ป้ออี่แม่เปิดวิทยุดังหาใค่หลับเนาะ โอ้ ด่าพดมาแผวเฮาเปื้อ เปิดวิทยุละบ่ปิด เปิดวิทยุละบ่ปิด หลับละวิทยุ ละอ่อนเดือด หื้อป้อหลวงโทรมาถาม อันรายก๋านเถิงกี่โมงไม่ฮู้ อี่ป้อเขาเปิดคืนฮุ่งเต๊าแจ้งว่าวิทยุ เอา อันนี้มันยะก็หลับ ก็ปิดเหีย อย่าไปเปิดดัง เวลาหมาหอนก็เบาๆ เนาะ แต่เวลาเฮาจ๊อยหมาก็ซ้ำมาหอน ก็ไปเปิดวิทยุดัง หมามันได้ยินมันก็หอน ตึงหมาตึงป้อหลวงหอนแข่งกั๋นนะ เออ เปิดเบาๆ เมื่อคืนเนี่ยอันตรายบ้านใก้บ้านฮิมเด้อ เปิ้นบ่ชอบ อันนี้ก็ว่าเฮาเปิ้นบ่ได้ ป้อหลวงก็เปิดไว้ตี๋นคันไดหั้นโล ใผว่าจะต๋ายจ้างนะ เฮาเปิดตี๋นคันไดบ้านเฮาไปโล บิ่นหน้าไปตางเหนือ มีแม่คนนึ่ง อุ้ย บ้านนี่มันตึงบ่ดีจัง อย่างข้างบ้านอี่แม่นะ ฮั้วติดกั๋นนี่นะ กั๋นป้อหลวงว่าหยังกำเด็ดๆ นะ อี่แม่เปิดวิทยุเร่งเอาบิ่นไปตังบ้านมันโลด โอ้โห ใค่หื้อมันขว้างหัว ก็เป๋นรายก๋านตี้คนจาวบ้านมาจัดรายก๋าน ก็มีคนติดต๋ามมาฟังรายก๋านนัก วันนี้มันเป๋นวันธรรมดา ก็มีหลายคนโทรมาขอป้อหลวงจัดวันอาทิตย์ ละอ่อนหยุดจะได้ไปส่ง มันจัดบ่ได้วันอาทิตย์ เพราะว่างานประเพณีเปิ้นมีวันนี้ เฮาจะเลื่อนไปเป๋นวันอาทิตย์ก็บ่ได้เนาะ ประเพณีมันต้องมีวันพระ เปิ้นจัดวันพระ เพราะนั้นก็เลยเอาเหตุวันเนี้ย ต้องขอสุมาอภัยปี้น้องต้านผู้ฟังตี้มาประกวดข้าวห้ำ ว่าถ้าบ่ใจ้วันอาทิตย์ อี่แม่ไปบ่ได้ อี่ป้อก็ไปบ่ได้ ละอ่อนเยียะก๋านเขาไปส่ง อี่นู่น เฮาก็บอกว่าอันเนี้ยบ่ขึ้นรถมา มะแลงเฮาไปส่งก็ได้ ถ้าเฮาขี้คร้านไป หื้อนอนวัดนี่ก็ได้ลูก บ่เอาติ๊กอะ ต้องเอาลูกมาส่ง อันนี้ก็ต้องขอสุมาอภัย เพราะฉะนั้นวันนี้มันมากี่คน เฮาถือว่าสุดยอดละ มาหื้อบ่ดีจะได้มาน่ะ ของอย่างอี้นะ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ได้ทำบุญร่วมกั๋นมาเนี่ย มาจาตินี้วันนี้เฮาตึงปะกั๋น มันตึงปะกั๋น เพราะบ่ได้ทำบุญร่วมกั๋นมา ก็มีหลายคนเหมือนกั๋นนะ ตี้เฮาหันแล้ว เออ คนนี้กูตึงบ่ทำบุญร่วม เฮาปะมันได้ไหน เฮาเว้น เฮาบ่ทำบุญร่วมมันโลด เพราะก๋านทำบุญร่วมกั๋น เกิดไปตี้ไหนตี้ไหนก็ปะกั๋นนะ ปี้น้องต้านผู้ฟัง จะไปถือเป๋นเรื่องไร้สาระ มันมีแต๊ มันมีแต๊ ก๋านทำบุญร่วมกั๋นมาตั้งแต่อดีตชาติเนี่ย บางคนเกิดมาร่ำรวย แต่ว่าบ่ทำบุญต่ออะหยัง มันก็มีหมดเนี่ย บ่ยอมทำบุญ ถือว่ามันรวย เพราะวาสนาจะต๋ามันลงอะ บุญเก่าตี้สั่งสมไว้มันมาบ่เถิงอะ มันมาเถิงบ่ได้ มันมีแม่น้ำกั้นโลก มันมีก๋ำแปงกั้นไว้ สุดเลย จากเศรษฐีเป๋นตุ๊กตาน่ะ เป๋นยาจก แล้วคนตี้เปิ้นเป๋นยาจกแล้วได้กลับก๋ายเป๋นเศรษฐี เพราะว่าบุญเก่าตี้เปิ้นสั่งสมมาแต่อดีตชาติ มันมาเถิงเฮา มันมาเถิงเฮา ยิ่งถ้าเฮาทำบุญไปเรื่อยๆ ต๋ามก๋ำลังของเฮา ก๋านทำบุญนี่บ่ใจ้ต้องมีปัจจัย นักหนาปาป้าน ทำไปต๋ามก๋ำลังของใผของมัน ถ้าเฮาตั้งใจ๋ทำสำเร็จด้วยบุญ แต่ถ้าเฮามีนักเฮาก็ทำไป เผื่อคนตุ๊กข์คนยาก เปิ้นมีน้อย เปิ้นได้ทำน้อย ในยุคปัจจุบันมันบ่เหมือนสมัยพุทธกาล สมัยพุทธกาลตุ๊เจ้านี่บ่ต้องก๋ำสตางค์ เปิ้นกิ๋นข้าวในบาตร กิ๋นข้าวมื้อเดียว แล้วบ่ไปไหนอะ นั่งภาวนาวันค่ำ บ่เยียะก๋านหยัง หญ้าก็ยังบ่หลก มดก็ยังบ่ฆ่า จะเตียวก็กั๋วย่ำใส่มดใส่แมง แล้วลองผ่อตุ๊พระสมัยยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ต้องก๋ำหนังสือไปเฮียนหนังสือ ต้องมีโทรศัพท์ ถ้าบ่อั้นนี่ติดต่อหยังบ่ได้ ข้อมูลอย่างต่างๆ มันมีในไลน์ ในอินเทอร์เน็ตหมด ไปหั้นไปนี่ต้องใจ๊สตางค์ ต้องขึ้นรถ เนี่ย อันเนี้ย พุทธกาลกับยุคปัจจุบันเนี่ยมันแตกต่างกั๋น เพราะฉะนั้นจะเอาสมัยยุคปัจจุบันกับแต่ก่อนมาปะกั๋นบ่ได้ พระสงฆ์จะต้องอยู่ด้วยปัจจัยสี่ ก๋านก่อสร้างอันนั้นอันนี้ อย่างตางวัดร่องอ้อนี่จะเอาแถมแบบนึ่ง ก็คือจะถามว่าโยมจะฮับอะหยังเนี่ย ถ้าจะฮับปูน 40 ถุงก็เอามาเลย 40 ถุง ถ้าจะฮับเสาก็คือเป๋นเสานะ เฮาบ่เอาไปตางอื่น มันเถิงลุกนะ ฮับอันใดก็คืออันนั้น เยียะอันใดก็อันนั้น โบราณเปิ้นว่านะ ปี้น้องต้านผู้ฟัง เปิ้นว่าจาใด เจื้อคน มันจะหลวก มันจะหลวกตั้งแต่ผ้าอ้อมป้อ ถ้าว่าเจื้อคนมันจะวอก มันตึงวอกตั้งแต่มันเป๋นละอ่อน ตึงบ่หาย ไปจ๋นเถิงเฒ่ามันก็ยังวอกอยู่ ตี้เปิ้นว่าไม้กดเอาแป๋งขอ และเหล็กงอเอาแป๋งเคียว ผีต๋ายตุ๊ลุงเปิ้นซ้ำว่าต่อว่าทำคนกดอย่างเดียวเนี่ย เอาใจ๊ก๋านอย่างตึงบ่ได้หรอก อันนั้นจากประสบการณ์ของเปิ้น หมู่นี้ตังหลายเนี่ยเป๋นสาระตี้เป๋นกำสอน เป๋นคติเตื๋อนใจ๋หื้อกับหมู่เฮาตังหลายตี้นำไปสู่ลูกสู่หลาน ซึ่งละอ่อนในยุคปัจจุบันนี้เขาจะบ่ฮู้ กำเดียวตี้เปิ้นจะมาอ่านค่าวหื้อฟังเนี่ย มันจะม่วนหรือว่าบ่ม่วน แต่กำตี้เปิ้นอ่านออกมาน่ะ มันมีสาระ ทำหื้อเฮาได้กึ๊ดนะ ทำหื้อเฮาได้กึ๊ด ถ้าเฮานำไปกึ๊ด มันมีสาระคติสอนใจ๋ได้เป๋นอย่างดี คนผู้ใด ถ้ามีความกตัญญู ฮู้จักคุณ นับตั้งแต่ป้อแม่มาเถิงครูบาอาจ๋ารย์ มาเถิงต้านผู้ฮู้ตี้เปิ้นหื้อกำแนะนำ ว่าอันนั้นบ่ดี อันนั้นบ่ถูก อันนั้นบ่ควรเนี่ย อันนี้ก็ถือว่าเป๋นผู้ตี้มีพระคุณกับเฮา หื้อความฮู้ เตื๋อนสติเฮา บ่หื้อเผลอ เพราะว่าในยุคปัจจุบันนี่ มันเป๋นสมัยเทคโนโลยี และจิตใจ๋ของคนเฮานั้นไปไก๋เกิน ไก๋เกิน ข้ามศีลข้ามธรรมไปหมด เมื่อมันไก๋เกิน มันเลยทำหื้อเกิดก๋านลืมตั๋ว คนเฮานึ่งวันนึ่งวันนี่ หลายๆ คน ปี้น้องต้านผู้ฟัง มันเป๋นความจริงนะ บ่ใจ้อู้ไปเลย ตี้มันวุ่นวายนึ่งวันนึ่งวันนี่ เฮาลืมตั๋วกั๋น อุปมาง่ายๆ บางคนมีครอบมีครัว มีผัว มีเมีย ลูก พอมีหลานหื้อละ เป๋นอุ๊ยละ ยังกิ๊กก๊อกใส่ละอ่อนอยู่เนี่ย ลืมตั๋ว ลืมว่าตั๋วเก่านั้นอายุนักแล้ว เฒ่าแล้ว เป๋นอุ๊ยละ เป๋นอาวละ เป๋นป้อหม่อนแล้วอะ แต่ยังไปกิ๊กก๊อกใส่ละอ่อน บ่ใจ้อู้ไปเลย นี่ป้อหลวงก็ไปหันมาแล้ว ต๋ามในเวียงเนี่ย แมลงลองไป คนเฒ่าสูงมันกิ๋นเหล้าเป๋นหมู่ หันสาวน้อยเดินก๋ายไปเอิ้นใส่ กะเดี่ยวอ้ายไปส่งเน่อ กะตั๋วเขี้ยวบ่มีแล้ว เอิ้นใส่ละอ่อน อันนี้เปิ้นฮ้องว่าลืมตั๋ว ตี้มันวุ่นวายตึงวัน กำโบราณเปิ้นบอก คนใหญ่ลืมตั๋ว น่ากลัวยิ่งกว่าละอ่อนดื้อ ละอ่อนมันไห้นะ ขนมจุมันก็ดักหรอก แต่คนเฮาลืมตั๋วเนี่ย เอาหยังจุก็จ้าง ดึงไปตางหน้าติ๊กๆ ดึงผ่อมาตางหลัง มันเลยวุ่นวายกั๋นเนี่ย ปะตกปะเสี้ยง แล้วคนตี้มีก๋านศึกษา ก็บ่ใค่มีศีลธรรม เฮาสังเกตก๋านประชาสัมพันธ์อะหยังก็จ้าง ตึงวันเนี่ย บ่ว่าวิทยุโทรทัศน์ บ่หันอู้เรื่องศีลเรื่องธรรม นอกจากว่าจะมีรายก๋านสาระธรรมะ มีรายก๋านเทศน์ มีรายก๋านฟังเทศน์ มีรายก๋านสนทนาธรรมนั้นน่ะ นอกนั้นบ่มีเลย บ่หันใผมาประกาศรณรงค์หื้อศีลธรรมเข้าบ้าน บ่หื้อใผมาอู้เรื่องความดีความชั่ว บ่หื้อมี อู้ไปตางอื่นติ๊กๆ เพราะฉะนั้นในสังคมไหนก็แล้วแต่ ถ้าบ่มีศีลบ่มีธรรม หรือกำตี้เปิ้นว่าธรรมใดๆ ก็ไร้ค่า ถ้าเฮาตังหลายบ่นำมาปฏิบัติ บ่นำเอามาสั่งสอนลูกหลาน อย่างบางคนไปนั่งฟังเทศน์ ฟังเปิ้นเทศน์แต๊ เปิ้นแล้วก็ปิ๊กบ้านบ่ฮู้หยังสักอย่าง แทนตี้จะไปอู้ลูกอู้หลานสั่งสอนเตื๋อนคนนั้นคนนี้มี แม้กระทั่งตั๋วเองก็สลิดบ่ดีหำเอียะ มันมีนะ มันมี เนี่ย มีทุกตี้เลยนะ จากประสบการณ์ ขณะนี้ปี้น้องต้านผู้ฟังก่ำลังฮับฟังรายก๋านสด โดยถ่ายทอดจากวัดร่องอ้อ หน้าพระเจ้า พระพุทธรูป พระประธานในพระวิหาร ตี้หล่อจ๋ำลองเป๋นพระปางชนะมาร เป๋นรายก๋านพิเศษ โดยได้ฮับก๋านอนุเคราะห์จากตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ มีวัดฝายหินเป๋นแม่ข่าย ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋าน ต้านหลวงป้อพระครูสมุห์วิสุวัฒน์ วรกิจโจ ฮักษาก๋านเจ้าอาวาส ต้านผู้อำนวยการสถานีได้มาดำเนินการควบคุมเสียงเอง โดยจะมีการถ่ายทอดเผยแพร่ภาพเสียงออนไลน์ไปทั่วโลก อาจจะมีการอ่านข่าว บัดนี้ได้เวลาตี้ต้านตังหลายอาจจะได้ติดต๋ามฮับฟังการอ่านข่าวโดยต้านผู้ฮู้ ซึ่งมีอยู่สองต้าน มีคุณป้อสิริพงษ์เนาะ คุณป้อสิริพงษ์ แล้วก็มีอ้ายยันยงอ่ะ มีสองต้าน อาจจะได้มาแสดงน้ำเลียงเสียงปาก อ่านกำข่าว ก็อาจจะได้เริ่ม ณ บัดนี้ มีมาสองต้านก็อ่านสองต้าน ถ้าจบแล้วก็คงจะได้มอบรางวัล จะได้กราบอาราธนานิมนต์ต้านผู้อำนวยการสถานีขึ้นมานั่ง ต๋อนนี้ต้านควบคุมเสียงตังลุ่ม ก็จะขอเรียนเจิญคุณป้อสิริพงษ์ได้ปบปะกับปี้น้องต้านผู้ฟัง ก็อู้จ๋ากั๋นสักกำ แล้วป้อก็เริ่ม ป้อเนาะ ปี้น้องต้านผู้ฟังก็ตั้งอกตั้งใจ๋ฟังเน่อ ขอเรียนเจิญคุณป้อครับ สวัสดีครับ ท่านผู้ฟังที่เคารพทุกท่าน วันนี้ผมนายสิริพงษ์ วงศ์ชัย จากสันกำแพง ได้มีโอกาสมาออกรายการ ในงานสรงน้ำพระธาตุตี้วัดร้องอ้อนะครับ ก็วันนี้ผมก็มีข่าวมานำเสนอหื้อป้อแม่ปี้น้องท่านผู้ฟังได้ฮับฟังกั๋น ก็สำหรับข่าวในเรื่อง จื้อเรื่องของข่าวว่าผู้สูงวัยควรใส่ใจ๋สุขภาพนะครับ แต่เนื้อหาจะเป๋นอย่างใดนั้นก็ขอเจิญฮับฟังได้เน่อครับ สวัสดีตึงปี้ตึงน้อง ญาติมิตรเกี่ยวข้องเปื้อนพ้องใก้ไก๋ ในโอกาสนี้ขอจี๊จ๋าไขเรื่องผู้สูงวัยทั่วไปหื้อแจ้ง สังขารธรรมบุญก๋รรมเตื่อมแท่งย่อมจะแสดงหื้อฮู้ มีก๋านเปลี่ยนไปต๋ามวัยส่งยู้เหมือนกั๋นทุกผู้ญิงจาย เป๋นเรื่องน่ากึ๊ดชีวิตร่างก๋าย อย่านิ่งดูดายจะสายเกินแก้ ควรจะใส่ใจ๋เมื่อวัยป้อแป้หื้อหมั่นดูแลกั๋นไว้ ข้าวป๋าอาหารคาวหวานนั้นไซร้ ขอท่านโปรดได้ระวัง ถ้าเฮานึกย้อนแต่ก่อนมาหลัง ยามมีก๋ำลังขึงขังหนุ่มแน่น กิ๋นได้ทุกอันสุขสันต์ยิ้มแป้น บ่มีบักแบนหลีกเว้น แต่เมื่อสูงวัยอยากใค่ขอเน้น อย่าทำเป๋นเล่นเลยนา เพราะบางอย่างนั้นสำคัญนักหนา ตี้เกยกิ๋นมาลาสาบ่ได้ ของจ่อมของดองคุยต๊องคุยไส้ อาจจะเป๋นภัยเดือดร้อน พ่องเกยเยียะก๋านห้าวหาญแอ่นฟ้อน พอชีวิตค่อนสูงวัย ปัจจุบันนี้อย่ามีสงสัย วันคืนเปลี่ยนไปทำใจ๋หื้อมั่น ถ้ามุทะลุอายุจะสั้น อย่าได้ดึงดันฮึดฮัด ควรหาเวลาเข้าวาเข้าวัด ฝึกหัดจิตหื้อดีงาม สิ่งใดบ่ฮู้หมั่นอู้หมั่นถาม แล้วพยายามติดต๋ามผู้อู้ บ่ว่าเรื่องใดถ้าใจ๋เฮาสู้ก็จะฟื้นฟูเต๋มร้อย นอกจากนั้นนา อาวอาใหญ่น้อย ขอจ๋าเล่าถ้อยต๋ามมี คนอายุนักต๋ามหลักวิถี ถ้าจะหื้อดีหาตี้แอ่วเล่น ออกก๋ำลังก๋ายยืดสายยืดเส้น ยามเจ๊าหรือเย็นดีนัก ออกก๋ำลังกั๋นหื้อมันคึกคัก ต๋ามหลักถูกต้องอนามัย วิธีก๋านนั้นต้องทันสมัย มีความปลอดภัยต๋ามวัยแก่เฒ่า พักผ่อนร่างก๋ายผ่อนคลายอย่าเศร้า อย่าหลงมัวเมามืดมิด ถ้าหากวันใดมีภัยชีวิตเริ่มผิดจากอั้นเกยมา เจ็บป่วยเล็กน้อยอย่าปล่อยลาสา พยาธิโรคาได้มาถูกต้อง หื้อรีบแก้ไขใส่ใจ๋ปกป้อง หาตางคุ้มครองอย่าจ๊า หื้อฟังลูกหลานสังขารอ่อนล้า อย่าได้สวกกล้าเหงางอน หาว่าใหญ่แล้วบ่ต้องมาสอน จี้หีดแมงจรใผสอนมันเต้น ถ้าเขาแนะนำอย่าทำเป๋นเล่น แป๋งใจ๋เย็นๆ แต๊ไซร้ รีบปรึกษาหมออย่ารอเอาไว้ เขาจะว่าได้จายญิง โบราณว่าไว้จ๋ำได้สัตย์จริง ว่าเผื่อฮู้คิงน้ำปิงปอแห้ง บอกกั๋น บอกเอิ้นกั๋นไปอย่าได้เสแสร้ง อยากหื้อแข็งแรงพรึบพรับ สดชื่นแจ่มใส ใผๆ ยอมฮับ คำนับท่านผู้สูงวัย มีก๋านคบค้าโอภาปราศรัย บ่มีพิษภัยเลศนัยปิ้นป้อน ไปทุกทิศหนมีคนฮับต้อน บ่มีอาทรมูบมู เป๋นตั๋วอย่างดีต๋ามตี้ได้ฮู้ เหมือนกำเอ่ยอู้โบราณ แป๋งดีไว้หื้อลูก แป๋งถูกไว้หื้อหลาน เถิงเกิดเมินนานสังขารยังสู้ อยู่ม่วนกิ๋นหวานลูกหลานเอ่ยอู้ ปากั๋นเชิดชูใคว่ครบ ยกย่องนับถือยกมือเคารพ น้อมนบกราบไหว้วันตา เขียนยาวมาขอลาเต้าอี้เต้านี้สู่กั๋นฟังก่อนแลนายเฮย ครับ อันนี้สำนวนตี้นึ่งครับปี้น้องครับ ท่านผู้ฟัง เอาแหมสักสำนวนเนาะครับ ครับปี้น้องครับ แหมเรื่องต่อไป ข่าวเรื่องต่อไปเป๋นเรื่องของศีลห้าครับปี้น้องครับ เพราะว่ามีอยู่คราวตี้แล้วหลายท่านคงจ๋ำได้ว่าตังวัดเปิ้นรณรงค์กั๋นฮักษาศีลห้าเนี่ยนะครับ หมู่บ้านศีลห้ามีทั่วประเทศ เพราะนั้นช่วงนั้นผมก็เลยแต่งเอาไว้ แล้วก็เลยเอามาอ่านหื้อปี้น้องได้ฟังกั๋นในวันนี้ ก็ขอเชิญรับฟังได้เลยนะครับ นมัสการประสานมือน้อมแทนดวงดอกซ้อมพร่ำค้อมบุปผา นบพระไตรรัตน์น้อมหัตถ์ไหว้สา ไหว้เจติยาเทวาทั่วหล้า ข้าจักไขจ๋าเนื้อหาศีลห้า ขอหื้อปัญญาเปล่งวะ ต๋ามพระประสงค์ขององค์พุทธะ หวังจะจ้วยหื้อสุขบาน หื้อหายจากตุ๊กข์สนุกสนาน มีความสำราญลูกหลานตานเต้า จะขอแนะนำศีลธรรมพระเจ้า ข้อตี้หมู่เฮาซึมซับ ก่อนจะกิ๋นตานประสานคำนับ ต้องรับศีลห้าทุกคราว สำหรับวันนี้ขอจี๊สืบสาว อู้เถิงเรื่องราวศีลยาวห้าข้อ ข้อนึ่งปานา ขอจ๋าย่อๆ อย่ามีใจ๋คอชั่วช้า หื้อเว้นจากกรรมมัวดำวาดว้า บุบตี๋เข่นฆ่าทารุณ สัตว์ตั๋วใหญ่น้อยต้องคอยอุดหนุน เมตต๋าก้ำจุนใจ๋บุญผ่อเฝ้า ข้อสองอทินนา ถัดมาเน่อเจ้า อย่ามีใจ๋เบาชอบยัก ทรัพย์สินของใผอย่าได้ใฝ่มัก ชอบลักซ่อนเล่นโลภอำ ศีลข้อสองนี้ควรดีจดจ๋ำ หันเงินหน้าดำหันคำหน้าเศร้า บ่ใจ้ของตั๋วอย่ามัวใฝ่เฝ้า จะปาหื้อเฮาเดือดร้อน กาเมข้อสามอย่าหยามกู้ซ้อน แอบไปออดอ้อนนงไว พ่องมีกู้แล้วยังแอ่วเหลวไหล ร่อนเร่เรื่อยไปนอกใจ๋กู้ข้าง ทำหื้อครอบครัวหมองมัวแตกบ้าง มีแต่หนทางหายนะ ถ้าหากใผมีควรดีเลิกละ สละหื้อได้ดีงาม อย่าได้ย่อท้อ ศีลข้อตี้สาม ควรพยายามทำต๋ามหื้อได้ ครอบครัวจะดีบ่มีหมองไหม้ จะเป๋นก๋ำไรชีวิต ข้อสี่มุสา เน้นว่าอย่าคิดมีจิตหลอกเล่นเรื่อยไป วาจ๋าล่ายคดพูดปดเหลวไหล เปิ้นว่าควันไฟใผห่อบ่กุ้ม เรื่องบ่มีจริงอ้างอิงโอบอุ้ม จุหลอกหมู่จุมว่าไว้ ขอหื้ออู้จ๋าเนื้อหาแน่ไซร้ คงจะจ้วยได้แต๊นา ส่วนข้อห้านั้นสำคัญนักหนา คือข้อสุราถือว่าหนักใบ้ เครื่องดองของเมาอย่าเอามาใก้ จะเป๋นพิษภัยยิ่งนัก ตึงฝิ่นกัญชายาบ้าพร้อมพรรค อย่าลักลองเล่นสักกำ สุราน้ำปิ๊ดกิ๋นแล้วเมาขำ น้ำขาวน้ำดำกิ๋นลำแต๊ใบ้ ข้อห้านี้นาฮักษาหื้อได้ อย่าหื้อผิดไปข้อนี้ ศีลห้านี้นาขอจะกล่าวจี๊เนื้อหาอย่างอี้สำคัญ ศีลห้านี้แลขอแนะนำกั๋น ฮักษาตึงวันสุขสันต์ทั่วหล้า โลกจะสุขีจาตินี้จาติหน้าตลอดเวลาแต๊เล่า สามัคคีกั๋นตึงวันค่ำเจ๊า บ่มีโศกเศร้าอันใด ก่อน ซอใหญ่คงไว้เต้าอี้เต้านี้ สู่กั๋นฟังก่อนแลนายเหย เอาเมาอี้ก่อนนะครับ สวัสดีครับ ก็ผ่านไป ป้อ ตี้จริงเปิ้น ป้อสิริพงษ์นี่เปิ้นทำหนังสือ ผมมีหนังสือเปิ้นหลายเล่ม เนี่ย เปิงคนเฒ่าหลายคนน่ะ จะมา วันนั้นเฮาประกาศป้อสิริพงษ์ โอ้ แม่บ่ไป ตี้จริงกำตังหลายเหล่าเนี้ย มันเป๋นกำตี้นำมาผสมผสานแต่งกั๋นเนาะ ผมได้อ่านค่าวของไอ้ป้อนี่หลายบท เป๋นกำตี้เก็บตังเหนือมาใส่ตังใต้เนี่ย โอ้ ดีมากๆ เลย อี่ป้อทำเต๊อะ แล้วก็ได้ประชาสัมพันธ์เต๊อะ แล้วได้เจิญเข้าร่วมรายก๋าน เอาอี่ป้อสะดวกว่า บ่ต้องเสี้ยงหยัง ถ้ามีโทรศัพท์บ้านนี่ ผมหื้อสถานีโทรไป ป้อนั่งอู้บ้านป้อหั้นน่ะ บ่ต้องมา ถ้ามีโทรศัพท์มือถือนี่ เฮาก็หื้อสถานีโทรเข้ามือถืออี่ป้อ จะอู้เกิ่งชั่วโมงกา ชั่วโมงกา แล้วแต่ เพราะเวลาผมมีเถิง 3 ชั่วโมง นั่นมีหลายสถานีนะ เปิ้นอาจจะเป๋นวันเสาร์ก็ได้ เพราะมันออกสามสี่สถานีพร้อมกั๋นน่ะ อี่ป้ออู้บ้านอี่ป้อปู้นน่ะ แต่ออกไปหลายสถานีเลย ปี้น้องต้านผู้ฟังก็ก่ำลังติดต๋ามฮับฟังรายก๋านพิเศษ โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากตางต้านผู้อำนวยก๋านสถานีวัดฝายหิน ซึ่งเป๋นแม่ข่ายหลัก ซึ่งเป๋นสถานีวิทยุในเครือข่ายของพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ซึ่งมีเครือข่ายทั่วประเทศ โดยเฉพาะในกรุงเทพฯ ได้มีแม่ข่ายใหญ่ ซึ่งอย่างเฮาดำเนินรายก๋านอยู่ขณะนี้ มีอยู่สำนัก สำนักนึ่งเปิ้นก็ได้นำเอาเสียงนี้ถ่ายส่งไปยังต่างประเทศ เฮาจะไปเข้าใจ๋ว่าคนต่างประเทศมันฟังบ่ฮู้เรื่อง ในต่างประเทศต๋อนนี้ วัดไทยตี้อยู่ในต่างประเทศเปิ้นเจริญรุ่งเรือง แทบจะว่าล้ำวัดในประเทศไทยของเฮาอะ ปี้น้องจาวพุทธในต่างประเทศ 400 กว่าวัด โดยเฉพาะสหรัฐอเมริกานี่ มีวัดไทยนักตี้สุดเลย สมัยแต่ก่อนถ้าปี๋ใหม่ จาวต่างประเทศจะมาบ้านเฮา เดือนยี่เป็ง จาวต่างประเทศจะมาบ้านเฮา ทุกงานน่ะ จาวต่างประเทศจะมาบ้านเฮา เพราะเฮามีวัฒนธรรม ประเพณีตี้ปี้น้องต่างประเทศมาหัน แล้วเปิ้นเอาปิ๊กไปทำบ้านเปิ้น บ่าเดี่ยวนี้งานสงกรานต์นี่มีเกือบจะทั่วโลกน่ะ ปี้น้องต้านผู้ฟัง มีทั่วทุกประเทศ ตี้มีวัดอยู่ ตี้มีปี้น้องจาวพุทธอยู่ อย่างวันศีลเนี่ย บ้านเฮายังฟังธรรมก้าก๋างพรรษานะ ในต่างประเทศนี่ฟังทุกวันพระเลย เปิ้นมีก๋านปฏิบัติศีลธรรมภาวนา มีก๋านสมาทานศีล อย่างเฮาเนี่ยฟังเตสน์ โดยปี้น้องคนไทยตี้ไปได้ผัว ไปได้เมียอยู่ในต่างประเทศ ปี้น้องประเทศไทยตี้ยกครอบครัวไปอยู่ในต่างประเทศ เปิ้นติดต๋ามรายก๋านนี้อยู่ตลอด แล้วก็มาเฮียน แป๋งสตวงอย่างใดเขามาเฮียน แป๋งสวยดอกอย่างใด เขามาเฮียน ประเพณีปี๋ใหม่เปิ้นเยียะหยังพ่อง เขามาเฮียน เดือนยี่เป็งประเทศไทยเยียะหยังพ่อง เปิ้นมีลอยกระทง ลอยเปื้อหยัง เขามาเฮียนฮู้ แล้วไปทำบ้านเปิ้น เฮาสังเกตว่าอย่างสงกรานต์เนี่ย สมัยก่อนมีแค่ภาคเหนือลูก ภาคเหนือต๋อนล่างต๋อนบนนี่จะมีประเพณีสงกรานต์ บ่าเดี่ยวนี้มีทุกตี้เลย ภาคใต้ ภาคกลาง ภาคตะวันออก มีทุกภาคเลยในประเทศไทยเนี่ย มีประเพณีสงกรานต์อย่างเฮาเนี่ย แต่บางตี้น้ำมันขาดแคลน เปิ้นใจ๊แป้งปะเอา เปิ้นใจ๊แป้งลูบกั๋น มีทุกตี้ และในต่างประเทศก็มีอย่างบ้านเฮา บ้านประเทศไทยรณรงค์หื้อมีกาดมั่ว มีสินค้าโอท็อป มีสินค้าปื๊นบ้าน มีกาดแลงกาดเจ๊า ต่างประเทศก็มี มีคนมาเจิญผมไปตี้วัดพุทธดรัส เขาว่าเฮาไปกิ๋นหยัง เฮาไปกิ๋นขนมปัง เฮาหมด คือเฮาอี้นอนบ่หลับ เฮาบ่เกยกิ๋นเนาะ กิ๋นขนมปังกับบ่าเขือส้ม เฮาไปผ่อคุณตุ๊อยู่หน้าบ้านผมเนี่ย แฟนมันอยู่เยอรมัน คุณตุ๊เนี่ยเปิ้นนึ่งกึ๊ดหยัง เปิ้นปลูกกับบ่าเขือส้มอย่างเดียว เปิ้นฮ้องบ่าเขือส้มอะหยัง เขือเทศอย่างเนี้ย หน่วยใหญ่ๆ นะ จะกิ๋นขนมปัง มาเจ๊ามาปาดขนมปัง ซอยบ่าเขือส้ม กิ๋นตวยกั๋นสองอย่างเนี่ย โอ้ เฮาบ่ได้ เฮากิ๋นบ่ได้ เออ ก็เลยบ่กล้าไป แต่ปี๋หน้านี่เปิ้นเจิญไปแถม ไปในนามของ ปปส ของส่วนกลาง ตะกี้นี่เปิ้นก็โทรมา ส่วนกลางของ ปปส ตี้กรุงเทพฯ โทรมาว่าวันตี้ 10 เดือนหน้านี่จะเจิญ ก็บ่แน่ใจ๋ว่าจะไปได้ก่อ ก็ได้ประสานกำกำ ขอบอกมาไก๋ๆ อ๋อ อันเนี้ย เนี่ย บ่าเดี่ยวนี้หัวหน้าข่าวเนาะ ว่าหัวหน้าข่าวเอาผ้าป่ามาตอด อ๋อ อำนวยก็ฝากมาก่อ เนี่ยก็เลยเลื่อนไหลเวลามา รวมยอดได้เท่าใดหมดเนี่ยเนาะ ได้หลายหมื่นอยู่เนาะเนี่ย อันนี้เป๋นหัวหน้าข่าว อ้ายนิวัฒน์ ธาตุอินจันทร์ เป๋น บก. หนังสือพิมพ์ภาคเหนือ เป๋นหัวหน้าข่าวของภาคเหนือ ของไทยนิวส์ตวยเนาะ ก็เอาซองผ้าป่า เอาไปหื้อเปื้อนหื้อฝูงเนาะ แจกญาติพี่น้องมามอบถวาย ก็ได้นิมนต์พระชันชัยมา แล้วก็อ้ายอำนวย ธาตุอินจันทร์ อันนี้ใผตางใดบ่ฮู้นะเนี่ย อ้ายอำนวย ธาตุอินจันทร์นี่ ก็ได้ฝากมา ก็ได้นำมอบถวาย ต๋อนนี้ตุ๊เจ้ามีภารกิจอยู่ในกุฏิอยู่ เนี่ย ก็เลยเลื่อนหลุดไหล หลุดไหล ปี้น้องต้านผู้ฟัง เพราะมีก๋านมาถวายตั้งแต่ตะวาตะวันซืนมาละ มาเถิงวันนี้ก็ยอดๆ ย้อยๆ มา ก็เลยตัดเวลามาเป๋นก๋านอ่านข่าว ตะกี้อู้เถิงวัฒนธรรมประเพณีของไทย ต๋อนนี้ไปดังไปฮิตทุกอย่างเลย ตี้เฮามีในบ้านเฮา ตี้ต่างประเทศ เปิ้นยังจะมาเจิญหื้อนำวัฒนธรรมประเพณีของจาวพุทธไทยไปแสดงหื้อปี้น้องต่างประเทศได้ผ่อ เพราะเปิ้นก็มีฉลองสมโภชอย่างบ้านเฮาเนี่ย แต่ว่าต๋อนนี้เฮายังก่ำลังหาข้อมูลว่าเฮาจะไปเยียะอะหยังพ่อง จะเอาชนเผ่าอะหยังพ่อง เอากิจกรรมอะหยังพ่อง ไปโชว์หื้อปี้น้องตางต่างประเทศเปิ้นฟัง มีอยู่วันนึ่งได้มีโอกาสไหว้สาปบปะหลวงป้อพระธรรมเสนาบดี เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ ต้านเป๋น เปิ้นฮ้องพระธรรมเจ้า รองเจ้าคณะภาคของเฮาเนี่ย ต้านบอกว่าวัดเฮามีอยู่ตี้ LA ถ้าป้อหลวงจะไปต่างประเทศ หื้อไปหาเฮาก่อนเน่อ แล้วเฮาจะหื้อไปวัดเฮา วัดดอยสุเทพ 2 อยู่ตี้ LA นะ แล้วก็วัดของหลวงป้อพระราชเมธากรกวีก็อยู่ตี้ลาสเวกัส อยู่ตี้ลาสเวกัส ตี้เฮาได้ดูหนังคาวบอยกั๋นนะ มาจากปู๊น เอาละ อู้ไปนอกเรื่อง ต่อไปก็จะได้ปบปะกับผู้ประกวดท่านนึ่ง ก็คือคุณยันยง มงคลจันทร์ มาจากสันก๋ำแปง ต้านก็จะได้มาแสดงนำเลียงเสียงปาก จะมาอ่านค่าว หื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น ขอเรียนเชิญครับ ขอเรียนเชิญ กราบสวัสดีท่านผู้ฟังทางบ้านทุกๆ ท่านนะครับ ผมนายยันยง มงคลจันทร์ มาจากสันก๋ำแปง ที่ผมจะมาอ่านค่าวที่ผมแต่งไว้เกี่ยวกับเรื่องหมอกควันไฟที่ปกคลุมอยู่ทั่วไปทุกวันนี้นะครับ ค่าวนี้ก็แต่งตั้งแต่ก่อนวันที่ 18 ที่ผ่านมา ก่อนที่จะมีพายุเข้า ที่เขตจังหวัดเจียงใหม่บ้านเฮา จื้อค่าวว่าควันพิษนะครับ ก็ขอจะถามวันตากับนบ ท่านที่เคารพ ผู้อู้ไก่เป๋นใย เป๋นสายเป๋นถ้อย มีป่ามีดอยมากนัก สมัยนี้รักนักเปรียบได้เดิมมา จับใจ๋แฮ้ง บ่จับใจ๋ก๋า บ้างว่าพัฒนา บ้างว่าก่อสร้าง ต้นไม้มากหลาย ล้มต๋ายปิ้นบ้าง ถนนหนตาง สร้างเน้น ตี้อ่อนไหนแตง ตี้แข็งไหนเว้น คนล้วนตื่นเต้นความเจริญ บรรดาป่าไม้ เผาไหม้เหลือเกิน ทุกดอยเผชิญ ยากเกินต่อต้าน หมอกควันนักหลาย ยิงจายหลายบ้าน ล้วนแต่รำคาญยิ่งนัก คนเฮานั้นหนา เผาป่าคึกคัก ยากนักหักห้ามตวยตัน อย่าตี๋ก๋องแข่งฟ้า ขี่ม้าเหมือนกั๋น อย่าแข่งต๋าวัน ฮู้ทันทุกด้าน เจียงใหม่บ้านเฮา ต้องเอาต่อต้าน บ่หื้อรุกรานป่าไม้ หยุดเผาเถิดหนา อาวอาปี้ไท้ อย่าหื้อฮ้อนไหม้หมู่เฮา มีแต่มลพิษ ชีวิตอับเฉา คงบ่ต้อง อย่าเอาแต่ได้ ขอราชการประสานเหนือใต้ บ่ว่าตางใด บ่เว้น แหมตางนึ่งนา จัดมาเน้นๆ อย่าทำเป๋นน้ำ ควรทำเลยหนา ทั้งพารา เวลาแค่ใบ้ น้ำระเหยไปขึ้นฟ้า ก่อนพายุมาเอา ขอทางที่ดีนั้น อยากจะร้องขอประกาศกำลอ บอกต่อเหนือใต้ เริ่มเล่นสงกรานต์ จัดงานก่อนได้ หื้อเฮาออกไปเล่นน้ำ น้ำนองถนน ทุกคนสาดซ้ำ ทั่วทั้งเขื่อนถ้ำเวียนวน ระเหยขึ้นฟ้า ก่อมาเมฆฝน พายุเข้าจน เกิดฝนจนได้ อากาศจะดี ควันตี้ฮ้อนไหม้ จะจางหายไป ทีนี้ จากพยากรณ์วันก่อนกล่าวจี๊ พายุปนปี้จักมา 18 มีนานี้ ขอจี๊ไขจ๋า พื้นที่ล้านนา ต้องหาเตรียมได้ ถ้าบ่ทำหยัง ระวัง โหยไห้ พายุเลยไปผ่านพ้น จะมาเสียดาย ฟูมไฟมากล้น ถ้าบ่ตั้งต้น ก๋านงานต้องหมั่นประสาน ทุกส่วนวงวาน ประธานหมู่บ้าน หน้ากากอนามัยควรใส่ต่อต้าน ราคาประมาณอย่านัก ทางราชการประสานพร้อมพรรค จะฮักกั๋นขึ้นราคา โอกาสอย่างนี้บ่ดีมาหา กำไรนานา เอาอาจาวบ้าน ควรจัดหื้อมี แจกฟรีทุกบ้าน จัดงบประมาณเอาไว้ อันว่าควันไฟ หายใจ๋ยากไร้ ควรแก้หื้อได้เลยนา เขียนข่าวมา ขอลาเต้าอี้ เต้านี้สู่กั๋นฟังก่อนแลนายเหย ครับ ตี้แต่งมาก็อาจจะถูกพ่องบ่ถูกพ่อง ก็ต้องขอสุมาอภัยท่านผู้ฟังด้วยนะครับ สำหรับกับผมนั้นก็เป๋นลูกศิษย์ของพระครูสิริพงษ์ วงศ์ชัย ก็เป๋นหลานเปิ้นตวย ก็เฮียนกับเปิ้นมาหลายปี๋ละ ก็พอจะแต่งได้พ่องนะครับ วันนี้ก็แต่งเกี่ยวกับเรื่องมลพิษควันไฟที่เกิดขึ้นอยู่ทุกวันนี้ ก็ได้รับคำแนะนำจากครูบาอาจ๋ารย์ว่า เฮาจะแก้กั๋นอย่างใดหา ก็พอจะหาวิธีจ้วยๆ แก้กั๋นไปนะครับ ก็หวังว่าพายุฝนจะค่อยคลี่คลายลงไป และระยะยาวก็คงจะมีทางแก้ไขกั๋นต่อไปนะครับ ขอบคุณครับ ก็ผ่านไปพี่น้องท่านผู้ฟัง ก็เป๋นรายการสดตี้ถ่ายทอดโดยสถานีแม่วายอิน ตำบลเทพ อำเภอเมือง จังหวัดเชียงใหม่ วันนี้สรุปแล้วมีผู้เข้าร่วมอ่านข่าวสองท่านด้วยกั๋น คือป้ออาจ๋ารย์สิริพงษ์ รัตน์ยันยง ก็จะได้อาราธนานิมนต์พระอาจ๋ารย์ชัย กันตาวิโร เจ้าอาวาสวัดร้องอ้อเนาะ ได้มาฮับซองผ้าป่ากับ ก็เดี๋ยวจะได้มอบรางวัลหื้อผู้เข้าประกวด ต๋อนนี้รวบรวมคะแนน มันง่ายดี มีสองคน ก็ต้องขอขอบคุณท่านทั้งสองไว้เป๋นอย่างสูง แล้วกำเดียว นี่เบอร์โทรมีตี้ผมก่อ เบอร์โทรมีก่อ เออ ก็เดี๋ยวเอาเนาะ เอาป้อไว้ จะได้เจิญออกรายการ ต๋อนนี้ก็รอ ซึ่งได้ฮับก๋านอนุเคราะห์จากคณะครูโรงเรียน นำโดยอาจ๋ารย์มนชยาเนาะ ของโรงเรียนวัดร้องอ้อ ได้มาร่วมฟังนะ ฟัง ก็เป๋นสิ่งตี้เฮาจะได้จ้วยกั๋นอนุรักษ์ฮักษาไว้ พี่น้องต้านผู้ฟัง ถ้าเฮาบ่จ้วยกั๋น เดี๋ยวบ่าเดี่ยวนี้ ในโอกาสวันตังหน้านั้นหาฟังยาก ยกตั๋วอย่างง่ายๆ อย่างบ้านป้อหลวงเนี่ย แต่ก่อนมีป้ออุ๊ยคนนึ่งเปิ้นสานสะเปาะ สานไซ้ สานแซะ สานสะปะ ได้หมด เฮาบอกใผไปเฮียนก็ไปเฮียน เออ ไปเฮียนหยัง เปิ้นตึงอยู่บ้านตึงวันอะ คันจะใจ๊มาก็หื้อแกสานหื้อกำเดียวเนี่ย เออ เสียเปิ้นต๋ายไปเหีย บ่าเดี่ยวนี้บ่มีใผสานจ้างสักคน อันนี้เฮาต้องสืบกั๋นไว้ พี่น้องต้านฟัง เพราะว่าในสมัยไปหน้าเนี่ย มันจะบ่มีใผละ ยกตั๋วอย่าง อย่างของปื๊นบ้าน เกี่ยวของกิ๋นของตานอย่างก๋วยสังเนี่ย ก๋วยสังตี๋นจ๊างเนี่ย ตางวัดจะมีงานกำไปเซาะหาคนสานทั่วบ้านล้านนา บ่ใค่มีใผเยียะ กว่าจะได้ อันนี้มันก็เป๋นเรื่องตี้เฮาจะต้องจ้วยกั๋น สลาดเนี่ย พี่น้องต้านผู้ฟัง เป๋นของแพ่งๆ คือไม้กวาด สลาด อันดีๆ งามๆ ตี้มันอดหน้อย เปิ้นขายอัน 70 80 บาทพุ้นนะ บ่าเดี่ยวเนี่ย อัน 40 50 ปะเลอะขี้เต๋อ เอามากวาดสองสามเตื้อ หุ้ยหลุดหายแซ็บ เนี่ย สิ่งหมู่นี้มันเป๋นของแพ่ง เฮาต้องฮักษาไว้ ต้องฮักษาไว้ วัดมันไปแล้วกั๋นน่ะ ฮะ เพราะมันบ่เอาปอนก่ะ มันไปน่ะ รถออกไปน่ะ อ๋อ ได้ไปงานต่อเนาะ เป๋นหัวหน้าเนาะ หา อ้ายนิวัฒน์นี่ก็ได้จ้วยงานวัดนักหนาปาป้าน เป๋นเก๊าเป๋นกั๋น สร้าง หาเงินไปสร้างวัดใหม่ห้วยบอน ตอดผ้าป่าได้กำนึ่งหลายแสน เถิงวันนี้มีต๋ำแหน่งเป๋นหัวหน้าผู้สื่อข่าวของจังหวัดเจียงใหม่ แล้วก็เป๋น บก.หนังสือพิมพ์ภาคเหนือ เป๋นตั๋วแทนของเจียงใหม่ ตุ๊เจ้าเฮาได้อยู่ ได้อยู่น่ะ จะมานิมนต์มามอบรางวัล ให้ ลอง ใผตี้อยู่กุฏิลองประสานกับตุ๊เจ้า ต้องขอรบกวนเวลากับปี้น้องต้านผู้ฟัง กับผู้จัดรายก๋านของสถานีเนาะ รบกวนเวลา เอาเวลาเปิ้น อันนี้ปี้น้องห้วยบอนก็ฝากซองมานี่ มาได้ฮับแล้วเนาะ จะได้จะเอาถวาย มอบหื้อตางวัด พิมพ์ซอง 500 เศรษฐกิจมันบ่ดีเนาะ ก๋านงานมันนัก วัดเหนือวัดใต้ เดี๋ยวลุ่ม ก็เดี๋ยวมาพบน้ำมนต์เห็นหน่อย เอารถไปจอดนอก ต๋อนนี้เฮารอรวมคะแนนกำเดียว แล้วจะนิมนต์ตุ๊เจ้ามาหื้อปอนเนาะ ก็ต้องขอกราบขอบพระคุณท่านผู้อำนวยการสถานีวิทยุวัดฝายหิน ต้านหลวงป้อพระครูสมุห์วิศวัฒน์ วรกิจโจ ดูเหมือนต้านก็มีแหมต๋ำแหน่งนึ่ง นอกจากจะเป๋นผู้อำนวยการสถานี ดูเหมือนว่าต้านรักษาก๋านเจ้าอาวาสนะ เพราะว่าหลวงป้อพระครูปริยัติยานุสาร ต้านได้ลาออกจากรองเจ้าคณะอำเภอเมือง แต๊บ่แต๊บ่ฮู้เน่อ เขาฮู้ฟัง ลาเจ้าอาวาสตวยแล้วไปอยู่วัดไทยในต่างประเทศ อาจจะไปอยู่วัดไทยในต่างประเทศ แต่ว่ายังไปบ่ได้เตื้อ ต๋อนนี้ยังค้างอย่างหลายอย่าง ภารกิจในบ้านเฮายังมีอยู่ ต้องขออนุโมทนาสาธุ ต้านจะไปเป๋นพระนักเผยแผ่อยู่ในต่างประเทศ ซึ่งในต่างประเทศนั้นมีวัดไทยหลายวัด วัดดังๆ ตี้เปิ้นทำตานต้นเงิน ตานก๋วยสลาก มีผ้าป่า มีก๋านกิ๋นตานอย่างบ้านเฮาเนี่ย ทุกอย่างเลย และก็ตี้น่าเสียใจ๋ก็ตี้ผ่านมาบ่กี่เดือนเนี่ย มีปี้น้องตี้อยู่ น่าจะ อ๋อ มาละ นิมนต์ ไอ้วัดแม่ไหนมาตานนี่เหีย ก็เดี๋ยว เอาแฟนมาตวยก่อน เอาแฟนมาหมด อ้ายนิวัฒน์ ธาตุอินจันทร์ เป๋นนักข่าวเนาะ เป๋นสื่อมวลชน วันนี้มาร่วมทำบุญ งานประเพณีสรงน้ำพระธาตุ เพื่อจะร่วมกั๋นสร้างหอระฆังตี้วัดร้องอ้อของเฮา วันนี้ตั้งอกตั้งใจ๋ฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีละ อาจารย์ ในวันนี้ ก็มาเป๋นวันดีทิฐิอันวิเศษ เหตุว่าอ้ายนิวัฒน์ ธาตุอินจันทร์ ได้น้อมนำมายังดวงดอกก็ดอกดอกไม้ จตุปัจจัยได้มาทาปณะถวายเป๋นตาน เพื่อจะได้ร่วมทำบุญในงานประเพณีสรงน้ำพระธาตุของวัดร้องอ้อ และสมทบทุนสร้างหอระฆัง ว่าสันนี้เตื้องแต๊ดีหลี บัดนี้พระแก้วเจ้าตังสามประก๋านก็ได้มีธรรมะ เมตตาปฏิฆหะไหว้หน้าฮับเอาแล้ว หื้อได้แล้วดังกำมักดังกำปรารถนาแห่งเจ้าเก๊า เจ้าศรัทธาอ้ายนิวัฒน์ ธาตุอินจันทร์ พร้อมด้วยคณะเปื้อนฝูง แม่นว่ามีกำมักกำปรารถนา มีความประสงค์ด้วยประก๋านฉันใด ฉันใด จุ่งมีจตุพระอุดมสมจราจุเยื่องจุประก๋านนั้น จุ่งจักมีเตื้องแต๊ดีหลี สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ ด้วยอำนาจแห่งพระพุทธเจ้า อำนาจแห่งพระสัทธรรมเจ้า อำนาจแห่งพระสังฆเจ้า จุ่งได้มาปกปักฮักษาคุ้มครองยังต๋นตั๋วอ้ายนิวัฒน์ ธาตุอินจันทร์ พร้อมด้วยครอบครัว พร้อมด้วยเปื้อนฝูงคณะศรัทธาตี้ได้ร่วมทำบุญในติกากาละบัดละยามนี้ จุ่งหื้อได้จ๋ำเริญไปด้วยจตุรพิธ ถ้าพรชัยตังสี่ประก๋าน จุ่งได้มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ จ๋ำเริญไปด้วยโจคปี๋โจคเดือน โจควันโจคยาม จะต๋าปี๋จะต๋าเดือน จะต๋าวันจะต๋ายาม อยู่หื้อมีชัยไปตางใดตางนึ่ง จุ่งมีโจค มีลาภ ผาบแป๊ยังข้าศึกศัตรูหมู่มารนั้น จุ่งจักมีเตื้องแต๊ดีหลี จะยะตุภวัง จะยะมังคะลัง จะยะมหาลาภัง จะยะโสตถิง ภวันตุเต วะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขออนุโมทนาเน่อ ปี้น้องต้านผู้ฟัง ก็ต้องขอขอบพระคุณต้านคุณป้อตังสองคน ประกอบด้วยต้านอาจ๋ารย์สิริพงษ์ วงศ์ชัย แล้วก็คุณยันยง มงคลพันธ์ มงคลจันทร์ แต่จอจานกับนอหนูเอามาผ่อพานว่ะ ก็ตี้ได้สละเวลามาอ่านข่าว ก็ถ้ามาอู้เถิงรางวัลตรงนี้อย่างสองคนเนาะ อาจ๋ารย์กับลูกศิษย์ ป้อสิริพงษ์ก็เถิงมาตี้นึ่งอยู่แล้ว เสียงเปิ้นก็ดีเนาะ สาระเนี่ยเปิ้นก็ได้ แล้วไอ้ยันยงนี่ก็ใจ๊ได้เหมือนกั๋น ใจ๊ได้เหมือนกั๋น บ่ใจ้ว่าบ่ได้ ก็เป๋นอันดับสองไป ก็ขอนิมนต์พระอาจ๋ารย์ชัย กันตาวิโร ได้มอบ ก็ได้มายืนตวยกั๋นเป๋นหมู่เนาะ ณ โอกาสวันนี้ก็จะขอ กล่าวหื้ออวยพรกับปี้น้องต้านผู้ฟังตี้อยู่ตางบ้าน แล้วก็ขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุวัดฝายหิน สถานีพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพุทธศาสนาและวัฒนธรรม แล้วก็สถานีเครือข่ายตี้ได้ลิงก์สัญญาณเผยแพร่ บ่ว่าจะเป๋นตางเฟซ ตางไลน์ไว้เป๋นอย่างสูง และก็ขอขอบพระคุณผู้จัดรายการของสถานีวิทยุ หลายท่าน หลายชั่วโมงผ่านมา ตางวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ได้ใจ๊เวลาของต้าน และก็ขอหื้อปี้น้องต้านผู้ฟังทุกคนทุกท่านได้ประสบความสำเร็จ มีความสุขความเจริญเหมือนกั๋นทั่วหน้า สาธุ สาธุ และขออนุญาตยุติก๋านใจ๊เสียง ณ บัดนี้ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ ออกอากาศ ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โทรศัพท์ 053 226 058 053 810 406 053 943 691 พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สาระธรรมน้อมนำองค์พระศา เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสาระธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เริงในชีวิต เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ สถานีวิทยุ สสว ส่งเสียงเรือหนอดังพอประมาณ FM 104.5 กังวาน FM 104.5 กังวาน ขอเชิญทุกท่านฟังรายการดี ตั้งอยู่วัดฝายหิน อำเภอเมืองเชียงใหม่ รุ่งเรืองฟุ้งเฟื่องแสงสี เป็นวิทยุเพื่อประเพณี เป็นวิทยุเพื่อประเพณี ศึกษาวิถีพุทธศาสตร์และศิลป์ ส่งเสริมวัฒนธรรมกัน ดีๆ ทั้งนั้น สุขสันต์ชีวิต จากพระไตรปิฎกแทบทั้งสิ้น จากพระไตรปิฎกแทบทั้งสิ้น ทั่วทั้งแผ่นดินได้ยินเสียงพระธรรม ออกอากาศไกลๆ ทั่วโลก ดับทุกข์ดับโศก ให้โชคเลิศล้ำ ผ่านอินเทอร์เน็ตเว็บไซต์ประจำ ผ่านอินเทอร์เน็ตเว็บไซต์ประจำ ไปกับน้องนำมวลประชา สถานีของเราชาวพุทธแสนบริสุทธิ์ ผุดผ่องวาจา ไม่พูดเรื่องการเมืองนานา ไม่พูดเรื่องการเมืองนานา พูดแต่ศาสนามัชฌิมาธรรม ส ถานีวิทยุ สสว ส่งเสียงเรือหนอดังพอประมาณ FM 104.5 กังวาน FM 104.5 กังวาน ขอเชิญทุกท่านฟังรายการดี ตั้งอยู่วัดฝายหิน อำเภอเมืองเชียงใหม่ รุ่งเรืองฟุ้งเฟื่องแสงสี เป็นวิทยุเพื่อประเพณี เป็นวิทยุเพื่อประเพณี ศึกษาวิถีพุทธศาสตร์และศิลป์ ส่งเสริมวัฒนธรรมกัน มีดีทั้งนั้น สุขสันต์ชีวิต จากพระไตรปิฎกแทบทั้งสิ้น จากพระไตรปิฎกแทบทั้งสิ้น ทั่วทั้งแผ่นดินได้ยินเสียงพระธรรม ออกอากาศไกลๆ ทั่ว